ก็เหลือเวลาเนี่ยเน่อ แหม 14 วันต้านะ ก็จะเถิงเทศกาลเดือนยี่เป็ง ก็ระมัดระวังเน่อ ลูกใผหลานใผ ลูกใผหลานใผก็ปรามๆ เอาพ่อง ฟังก็ฟัง บ่ฟังก็ มันได้เจ็บเมื่อใดก็มันจะฮู้สำนึก เจ็บเมื่อใดก็จะฮู้คุณป้อคุณแม่เมื่อเจ็บนั่นนะ โอย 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 ก็บ่ป๊น บ่ผ่อเน่อก็บ่มีใผผ่อ ผ่อเน่อก็บอกแล้วบ่ฟัง มันอย่างเอี้ย ก็เถิงเดือนยี่เป็งมาแต่ละปี๋ เพราะว่าเอาบ่ทบบ่ภาพมาจิ อันตรงอันตรายเนาะ ฝากไว้อั้นนะ ศรัทธาญาติโยม บางทีอาตมาภาพก็ฝากลูกๆ หลานๆ บางทีก็ได้ผลพ่อง บ่ได้ผลพ่อง หมอบ่ฟัง มันก็ตึงบ่ฟัง มันตมใส่มือแล้วก็ ถ้ามันเป๋นลูกใหญ่ๆ ก็ได้กกมือเน่อ ถ้ามันเป๋นลูกใหญ่ตี้อันตรายก็ได้กกมือแต๊อะ ถ้าเป๋นมันบ่ใหญ่ก็ยังเก่งก็แตกใส่มือ ปั้นข้าวบ่ได้หลายวัน นะ เถิงจะฮู้สำนึกกั๋นเนาะ ศรัทธาญาติโยมสาธุชนตังหลาย ในช่วงนี้ก็ยังเป๋นช่วงของเทศกาลตานกฐินกั๋นอยู่เน่อ ช่วงนี้ก็ยังเป๋นเทศกาลแห่งก๋านตานกฐิน กฐินสามัคคี ก็ยังจัดกั๋นไปเรื่อยๆ อยู่ วัดใดตี้ได้ เปิ้นก็ตานไป วัดไหนตี้บ่ได้ก็อย่าตานวันใหม่แถม วันพูกวันฮือตานไป อันตี้เปิ้นบ่ได้เต๋มแก่ก็เปื้อไปฮับเอาตี้วัดม่อนฤๅษีปากตางสามัคคีเน่อ เนาะ วัดม่อนฤๅษีปากตางสามัคคี ถ้าว่าใผยังบ่ได้กฐินเตื้อ เป๋นกฐินตกค้างก็ไปเอา ไปฮับเอาตี้วัดม่อนฤๅษีปากตางสามัคคี วันอาทิตย์ตี้ 26 พฤศจิกายนนะ วันอาทิตย์ตี้ 26 ก็น่าก็ไปฮับเอา จวนกั๋นไปฮับเอากั๋น วัดใดตี้บ่ได้ วัดใดตี้เปิ้นได้ เปิ้นก็จะฟั่งแต่งดาตานกั๋นไป แต่ว่าก็หลายวัดหลายวาอยู่ แต่ว่านี่นะ หลายวัดหลายวาอยู่ แต่ตี้อาตมาได้ไปก็วัดหนองเหียง แต่ว่านี้อาตมาก็มีโอกาสไปตี้วัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ วัดของท่านอาจารย์ท่านพระครูวรธรรมนาถ หรือว่าท่านอาจารย์พระครูสมศักดิ์ อัคคธัมโม แต่ว่าเนี่ยอาตมาก็มีโอกาสได้ไป ก็ได้ปะกั๋น แม่ศรีธร เปรมจิต แม่สวรักษ์เขา แล้วก็ศรัทธาญาติโยมกลุ่ม เปิ้นฮ้องว่ากลุ่มธรรมรักษา กลุ่มธรรมรักษานี่เปิ้นก็ฮ่วมทำบุญกับอาตมามา เปิ้นฮอมกั๋น ฮอมกั๋น ฮอมกั๋น อันนึ่งเป๋นส่วนตั๋วอาตมา ก็อนุโมทนาตี้เป๋นส่วนตั๋ว ก็เป๋นก้าน้ำมันไปเรียบร้อยเนาะแม่ศรีธร ก้าน้ำมันไปเรียบร้อยละ 300 ไปละ แล้วก็หยังก็ เปิ้นฮ่วมทำบุญในกลุ่มธรรมรักษา อำเภอฝาง อำเภอไชยปราการ เปิ้นก็ฮอมมาเป๋นทำบุญกฐินกับอาตมาภาพแถม เอา อนุโมทนาบุญเน่อ ศรัทธาญาติโยม อนุโมทนาบุญ ตี้เปิ้นฮับมา ก็อาตมาก็มอบหื้อตุ๊หลวงเจ้าวัด มอบหื้อกรรมการตึงหมดตึงมวล ส่วนตี้เป๋นของกฐิน อาตมาก็มอบหื้อตุ๊หลวงไป มอบหื้อกรรมการไปเรียบร้อย อย่างตี้ของแม่กนกพิษ ชัยนา แม่กนกพิษนี่เปิ้นฮับก้าคนเดียวเปิ้นนะ 15 ก๋อง ก้าคนเดียวเปิ้นนั่นนะ 15 ก๋อง ก็คือเป๋นจ๋ำนวนปัจจัย 3,000 บาท จ๋ำนวนปัจจัย 3,000 บาท ก็อนุโมทนา แล้วก็โยมแม่หลายท่านนะ รวมถึงแม่จ๋อน เรือนใส แม่เดือนเพ็ญ ทิมหว่าง แม่อมรา วงศ์แหวน แล้วก็ศรัทธาญาติโยมตี้เปิ้นฮับกฐินนะนักทีเดียว อันนี้ก็อาตมาก็เอาถวายตุ๊เจ้าหลวงหมดลึงละ แต่ว่าก็ของแม่ศรีธรก็ถวายตุ๊เจ้าหลวงไปเรียบร้อยไปหมด ของวัดอาตมาก็วันตี้ 26 เน่อ วันตี้ 26 พฤศจิกายน โด มันไปตรงกับวัดพุทธศรีคีรีนะ ไปตรงกั๋น วัดพุทธศรีคีรี วัดพุทธศรีคีรีก็จะตานวันตี้ 26 แล้วก็กฐิน 300 วัด ตี้เปิ้นยังบ่ได้ฮับเตื้อก็จะไปฮับกั๋นตี้วัดม่อนฤๅษี ปากตางสามัคคีวันตี้ 26 วัดอาตมาภาพก็วันตี้ 26 แล้วก็วัดไหนแถมพ่องนู้นนะ ตี้มันตรงกั๋น วันตี้ 25 ก็วัดฝายหิน วันตี้ 25 วัดฝายหิน สถานตี้ตั้งของ 104 นี่ เวลาบ่ายอีกอะฮะ แล้วก็วัดดอนตัน ต๋ำบลเหมืองแก้ว อำเภอแม่ริม วัดของท่านหัวหน้าทีมงานธรรมะคลายเครียด ปี้พิสมัย วิไลศักดิ์ โยมปี้พิสมัยเปิ้นก็ ตางวัดเปิ้น ตุ๊หลวงเจ้าวัดเปิ้น เปิ้นก็จะได้จัดกฐิน กฐินนั้นวันตี้ 23 พฤศจิกายน อันนี้เฉพาะกฐิน แล้วก็ส่วนผ้าป่าวันตี้ 26 ผ้าป่าวันตี้ 26 พฤศจิกา นี่ นักหนาปาป้านนาก๋านงานเนาะ ตั้งธรรมหลวง วันตี้ 17 18 นี่ก็วัดม่อนจอมพอ วันตี้ 17 18 ก็วัดม่อนจอมพอ วัดของตุ๊ลุงดอย หลวงปู่ปฏิภาณธรรมทิน อันนี้เปิ้นเป๋นก๋านตั้งธรรม 17 18 แล้วก็ยังบ่เตื้อ วัดโขงขาว โดยพระเดชพระคุณหลวงป้อสุนทรธรรมานุโยค ตี้ปรึกษาเจ้าคณะอำเภอดอยหล่อ เปิ้นก็จะจัดตั้งธรรม 26 เหมือน 25 วันตี้ 25 อาตมาก็จะได้ไปเตสน์วันตี้ 25 เตสน์จู๊จก เอ้า อันนี้ตี้งานข่าวสารงานบุญก็ประกาศไป ประกาศไป ประกาศไปเนาะ จ๋นกว่ามันจะแล้วไปเป๋นงานเป๋นงาน แล้วไปเป๋นงานก็ หลังจากนั้นไปก็จะเป๋นผ้าป่า ก็เป๋นหยังก็จะเริ่มมาแถมละ แล้วประเพณีสำคัญของวัดปากตางเจริญเฮา ประเพณีประจ๋ำปี๋ ก็คืองานสวดอิติปิโส 108 จบ ก็คือวันตี้ 11 เนาะ คืนวันตี้ 11 ธันวาคม คืนวันตี้ 11 ธันวาคมนี่ก็ เปิ้นจะเป๋นก๋านทำบุญทำตาน เป๋นก๋านประเพณีสวดอิติปิโส 108 จบ นี่ก็ศรัทธาญาติโยมก็ไปลืมเน่อ ไปเอาบุญโดยก๋านสวด 108 จบ แล้วก็ 12 เถิง 22 ธันวา 10 วัน 10 คืน ก็วัดม่อนฤๅษี วัดม่อนฤๅษี วัดของหลวงป้อสุเมธธรรมเสวี เปิ้นก็จะจัด เข้าปริวาสกรรม เข้ากรรม ระหว่าง 12 เถิง 22 ธันวาคม บ่ฮู้ว่ารายก๋านของเฮาจะงด กาว่าอย่างใดก็ถ้าฟังต้านบิ๊กบอสก็แล้วกั๋นเนาะ ถ้ารายก๋านเฮางดก็ประมาณ 2 อาทิตย์ สมมุติว่านะ ถ้ารายก๋านงด เพราะเปิ้นถ่ายทอดก็คือ 2 อาทิตย์ จะบ่ได้ปะกั๋น ตั้งแต่ 12 เถิง 22 นี่ 10 วัน 10 คืนนี่ก็ ผ่อก่อนว่าตางสถานี 98.75 เมกะเฮิรตซ์ เปิ้นจะถ่ายทอดก็ช่วงบ่าย 3 โมง ถ้าเปิ้นบ่ถ่ายทอดก็ได้มาอยู่ แต่ถ้าเปิ้นถ่ายทอดก็คงจะยกเวลาหื้อเปิ้น เฮาดูกั๋นก่อนเนาะ อ้าว เมื่อมาปะกั๋นแล้วก็บ่หื้อได้กลาดเกลี้ยวเสียเวล่ำเวลา อาตมาภาพก็จะได้น้อมนำพระสัทธรรมเตสนา ในเรื่องสุริยคราสกุมาร วันนี้เป๋นผูกสุดท้ายเน่อ ผูกสุดท้าย ต๊ายสุด ผูกสุดท้าย ต๊ายสุดแล้ว ตี้จะเอามาเตสน์มาเล่าหื้อศรัทธาญาติโยม เจ้าภาพก็คงเดิมนั้นเน่อ ป้อสมศักดิ์ แม่ศรีเพ็ญ ตลอดจ๋นเถิงนายอเนก นางจินตนาพร น้องปลายฝน ป้อผู้ก๋องพรศักดิ์ แม่คุณนายประนอม พรหมสุวรรณดี ป้อน้อยเจิญ แม่จันนวล นายเทิดพงษ์ นายพัดพงษ์ กันทมูล อันนี้เปิ้นก็ปู๋จากั๋นเตสน์ตลอดเน่อ อ้าว อนุโมทนาเน่อ ธรรมผูกนี้สุดท้ายเน่อ สุดท้ายละ สุดท้ายต๊ายสุดแล้ว ก็เมื่อวันอังคารตี้แล้ว เฮาก็ได้เตสน์ได้เล่ามาเถิงตี้ว่า นาง บ่ใจ้นางหรอก พระเจ้าสุริยคราสกับพระนางจันตรังสี ปากั๋นไปเอี่ยวเมืองพาราณสี พระเจ้าพรหมทัตแต่งตั้งหื้อได้เป๋นเจ้าเมืองพาราณสี แล้วก็ปิ๊กมาครองบ้านครองเมืองตี้เมืองแสงคำ วันนั้นเฮาก็ได้เล่ากั๋นตึงนี้เนาะ วันนี้ก็จะมาเล่าหื้อจบเน่อ ส่วนว่าเรื่องราวจะเป๋นอย่างใดนั้น ศรัทธาญาติโยมถ้าฟังลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังราโสตุ จะนาสัปปุริสะตังหลาย ตังญิงจายมวลหมู่อันเข้ามานั่งอยู่หลายหลาม จิเตียนต๋ามตูบตาย เปื้อน้อมไหว้อัญชุลี ฟังพระมุนีตี้ไหว้กล่าวไว้เมินนาน เฮาจักขานกล่าวจี้ ต๋ามบทก่อนกี้เดิมมา ขอปากั๋นติดต่ออย่าขาดข้อบทใดบัดนี้แด่เต๊อะ เอาละเนาะ วันนี้เฮาก็จะมาสรุปกั๋นในผูกสุดท้ายต๊ายสุดนี้ว่าเป๋นอย่างใด อ่ะ เอาละ ต่อไปก็จะเล่าธรรมละเน่อ พระเจ้าสุริยคราสกับพระนางจันตรังสี ก็อยู่ครองบ้านครองเมืองแสงคำ ก็ด้วยความร่มเย็นเป๋นสุข ต๊าวร้อยเอ็ดเจ็ดหัวเมืองก็ปากั๋นมาสีเนโลลาภ ปากั๋นมาไหว้มาสา นำเอาปัณณก๋ารของฝากต่างๆ ได้เอามาถวาย พระเจ้าสุริยคราชนี่ก็เก็บตาน เก็บตาน ไปแป๋งวัดแป๋งวาต่างๆ แถมสะปะ นี่ก็ได้เล่าหื้อศรัทธาญาติโยมฟัง ทีนี้ปรากฏว่า ทีนี้ก็ปรากฏว่า พระเจ้าสุริยคราชนี่นะ ก็กึ๊ดเติงหาเมืองพญานาคว่า ซึ่งเมืองพญานาคนั้น พระเจ้าสุริยคราชนี่ก็ถูกนางนาคอัยกาลักตั๋วไปแล้ว เอาไปเป๋นเขยเมืองของเมืองพญานาค แล้วก็ยกนางเกษณาหื้อกับเจ้าสุริยคราชกุมาร ดังตี้ได้กล่าวมาเมื่อหัวทีนั่นน่ะ ได้กล่าวมาเมื่อเมินแล้ว ทีนี้พระเจ้าสุริยคราชนี่ก็กึ๊ดเติงหานางเกษณา อยากจะไปสักครั้งนึ่ง จะไปเมืองพญานาค วันนึ่งก็เลยบอกหื้อกับพระนางจันตรังสีว่า โอ้ จันตรังสีเหย บ่าเดี่ยวนี้นะ ปี้แท้จะได้ขอลาน้องสักหว่างสักคราว เสด็จปี้จะไปไหนเพคะ นี่ลอ โดยว่าถ้าจะอู้ต๋ามซื่อๆ เนี่ย ปี้บ่ใจ้เป๋นบ่าวโสดเน่อ ปี้บ่ได้เป๋นบ่าวโสด แท้ที่จริงนั้น ปี้มีเมียอยู่แล้ว นี่ลอ แท้ที่จริงนะ ปี้มีเมียอยู่แล้ว จื้อว่านางเกษณา อยู่เมืองพญานาคปู๊น พระธิดาจันทรังสี พระมเหสีจันทรังสีก็ว่า โห อย่างใดเจ้าปี้ปอบ่อู้หื้อกั๋นฟัง ตั้งแต่ต้นว่าเจ้าปี้เนี่ยเกยมีเมียมาก่อนแล้ว เอ้ย มันเป๋นเรื่องเหตุบังเอิญน้องหญิง เพราะว่าปี้เนี่ยถูกนางนาคอัยกามาปลอมเป๋นแม่สีคำและยับปี้ไป ก็แก๋งฮ้อนจ๋ำเป๋นข้าวเย็นจ๋ำอุ่น ก็เลยต้องไปอยู่เป๋นเขยพญานาค ได้จัดหลายปี๋กว่าปี้จะปิ๊กมา แล้วก็เกษณานั้นเขาบ่ได้เป๋นเนื้อคู่ของปี้โดยตรง คนตี้เป๋นเนื้อคู่ถูกสเปคกั๋นก็คือน้องนี่แหละ ล่ะ ฉะนั้นปี้ก็ขอไปเอี่ยวสักหว่างสักคราววะ ไปผ่อว่าเกษณายังอยู่ดีก่อ หรือว่าเกษณาเป๋นอย่างใด เฮาเจ้าปี้กั๋วถ่านไฟเก่ามันจะคุกะหา พระมเหสีจันทรังสีนี่นะว่าอั้น กั๋วถ่านไฟเก่ามันจะคุขึ้นมา ก็เปิ้นเกยเป๋นผัวเป๋นเมียกั๋นมาก่อน น้องก็บ่ว่า แต่ถ้าถ่านไฟเก่าคุขึ้นมา ปี้จะลืมน้องกะหา เมื่อไปอยู่กับเมียเก่าก็ย่อมจะม่วนอกม่วนใจ๋กว่าก้า ยามนั้นเจ้าพญาสุริยคราชก็บอก โอ้ บ่อั้นแหละ บ่อั้นแหละ น้องเหย ใผจะมาเต้าเมียปี้นี่มันบ่มี ก็อั้นก็ปี้จะไปลู่ก็หยัง ปี้จะไปลักเอาน้องมาหยัง แล้วแถมอย่างนึ่ง ถ้าบ่อั้นก็บ่เกิดสงคราม สังคตะอุปราชน่าจะบ่ต๋าย แต่นี่ด้วยเขาใจ๋ดำล้ำไป จะฆ่าปี้อย่างเดียว ว่าอั้น ขอปี้ไปเหียกำเต๊อะ ถ้าว่าอยู่กับเกษณาสักหว่างนึ่งปี้ก็จะมาละ นี่นะ พระมเหสีจันทรังสีก็บ่จ้างว่าใด ก็อนุญาตหื้อไป พระเจ้าสุริยคราชก็เลยไปขอลา พระเจ้าปู่พระเจ้าย่าเปิ้น ก็คือต๊าวพญาสุวรรณเนตร แล้วก็แม่นางเทวี แล้วก็นางสีคำ เล่าหื้อฟัง ตึงสามก็ เออ ไปเต๊อะลูก ไปเต๊อะ หื้อปันได้ปิ๊กมาเน่อ ว่า ทีนี้พระเจ้าสุวรรณเนตรก็ใจ๊คนเป๋นจ๋ำนวนนัก หื้อไปส่ง หื้อไปส่งเจ้าสุริยคาสกุมาร เนาะ ทีนี้พระเจ้าสุริยคาสนี่ก็ปาบริวารออกไปเถิงต้าน้ำ เมื่อเถิงต้าน้ำแล้วก็บอกหื้อคนตังหลายปิ๊กไปเต๊อะ ปิ๊กไปเหีย ต้านไปส่งเฮาก็ตึงบ่ได้ เพราะเมืองนาค จากนี้ไปเฮาจะลงก้นถ้ำก้นแม่น้ำนี่ แล้วเฮาจะลงไป ยังบ่ฮู้จะตากรรมเตื้ออี้นะ เขาก็ปากั๋นปิ๊ก เจ้าพญาสุริยคาสก็อธิษฐานลงไปบนผิวน้ำ ศรัทธาปี้น้อง ศรัทธาสิบซาวจาวบ้านก็ โอ้ เจ้าเหนือหัวเฮานี่สุดยอดแต๊ เขาแล้วเขาก็ปิ๊กคืนไปเหีย เจ้าพญาสุริยคาสก็ดำลงไป กำเดียวก็ไปโผล่เมืองพญานาค เมื่อไปโผล่เมืองพญานาค ปรากฏว่า โอ้ หมู่เสนาอามาตย์ตี้เป๋นนาคตังหลาย เจ้าเหนือหัวเฮามาแล้ว เจ้าเหนือหัวเฮามาแล้วอะ เขาก็ปากั๋นเปล่งเสียง เจ้าเหนือหัวทรงพระเจริญ เจ้าเหนือหัวทรงพระเจริญ เออ ทีนี้ฝ่ายเจ้าพญาเมืองนาคนะก็แปลกใจ๋ละ โห อย่างใดเนี่ย ใผมาก่อ เขาก็บอกว่า เจ้าเหนือหัวสุริยคาสมาพระเจ้าข้า เออ ผัวอี่นามาละกา โอ้ มาเพ่ มาเพ่ ผัวอี่นา อี้ลอ จื้อเปิ้นเกษณาเนาะ อ๋อ ผัวอี่นา ผัวอี่นานั่นนะ เจ้าพญาสุริยคาสก็มาไหว้ป้อต๋าแม่ยาย เมืองพญานาค โอ้ ผัวอี่น้อยลุกตี้ไหนมา ผัวอี่นาลุกตี้ไหนมา เจ้าสุวรรณเนตรก็เล่าหื้อฟังว่า ไปตี้ไหนพ่อง แล้วก็เจ้าพญาเมืองนาคนั่นก็เอาข้าวเอาน้ำถวาย ผลหมากรากไม้ต่างๆ มาถวาย เออ น้ำหอมบ่ะ น้ำอะหยังก็เปิ้นเอามาถวายหื้อ แล้วก็แต่งตั้งหื้อเป๋นใหญ่ แต่งตั้งหื้อเป๋นเจ้าพญาอยู่เมืองพญานาค แถมวาระนึ่ง อยู่ไปอยู่มาประมาณปี๋นึ่ง เจ้าสุริยคาสกุมารก็มากึ๊ดเถิงพระนางจันทรังสี ก็เลยบอกว่า โอ้ เกษณาเหย บ่ใจ้ปี้จังตั๋วเน่อ บ่าเดี่ยวนี้นาคือปี้จะได้ปิ๊กไปเมืองคนก่อน เพราะว่าปี้ก็มีเมียอยู่ละ จื้อจันทรังสี ถ้าจะอู้ไปแล้วก็คืองาม แต่เกษณาเนี่ยงามน้ำใจ๋ ปี้จะลาไปละนา นางเกษณาก็ว่า เออ เสด็จปี้ น้องก็นึกอยู่แล้วว่าวันนี้จะต้องมาเถิง เพราะว่าเสด็จปี้อาจจะบ่ปิ๊กมาแถมแล้ว ถ้าปิ๊กขึ้นไปแล้ว เอาเต๊อะ แต่น้องก็บ่ว่าหยัง ถือว่ามันเป๋นกรรมเป๋นเวร หื้อเสด็จปี้ไปดีเน่อ ขอหื้อเมืองนั้นๆ ตี้เสด็จปี้ผ่านไปหื้อมันเจริญรุ่งเรือง ว่า เออ ได้พรรณนาต่างๆ แล้วก็ปากั๋นขึ้นไปไหว้ป้อพญานาค แม่พญานาค เล่าหื้อฟัง เออ ยามนั้นเจ้าพญานาคนั่นก็บอกว่า เออ ลูกเหย เยียะใดมันแต๊ ถ้าป้อห้าม มันก็จะบ่ม่วนใจ๋ แต่ป้อบ่ได้ห้าม ไหนๆ ลูกก็จะขึ้นไป ก็ขอหื้อลูกมีชัยชนะต่างๆ เน่อ ว่าแต่ว่าเกษณาจะไปตวยก่อ นางเกษณาก็บอกว่า เออ ลูกเนี่ยเป๋นสัตว์เดรัจฉาน เถิงจะดีอย่างใดก็จ้าง ลูกก็ยังได้จื้อว่าสัตว์เดรัจฉาน เพราะเป๋นลูกของพญานาคราช ก็เลยปิ๊กมา ก็เลยบ่ว่าหยัง น้องจะบ่ไปละ ถ้าน้องต๋ายก็ขอหื้อต๋ายนี่ อี้นะ แล้วก็นายสุวรรณ นาย พระเจ้าสุริยคราชนี่ก็เข้าไปลาป้อต๋าแม่ยายแหมครั้งนึ่ง เมื่อเข้าไปลาป้อต๋าแม่ยายก็ โอ้ ป้อตึงบ่จ้างห้ามเน่อลูกเน่อ แต่ว่าเกษณาจะไปก่อนี่ นางเกษณาก็ว่า โอ้ เสด็จป้อเสด็จแม่เหย หื้อเจ้าปี้เปิ้นไปเต๊อะ ลูกเนี่ยเป๋นเจื๊อจาติเดรัจฉาน จะไปอยู่ตวยเปิ้นมันก็บ่ควร เพราะว่าเฮาเป๋นนาค บ่ไปอะ เจ้าปี้ไปเต๊อะ ว่า ต่างคนก็ต่างไห้ส่อกั๋น นางเกษณาก็ไห้ แล้วก็เจ้าพญาสุริยคราชเนี่ยก็ปิ๊กคืนมา ปิ๊กคืนมาสู่บ้านสู่จอง สู่เมืองแสงคำ แล้วก็มาครองบ้านครองเมืองด้วยทศพิธราชธรรม จ๋นได้พระโอรสองค์นึ่ง เมินมาก็สละบ้านสละเมืองหื้อแก่พระโอรส อยู่จ๋นเถิงอายุเสี้ยงอายุขัยแห่งตั๋วเก่า โด บ่ว่าจะเป๋นพระเจ้าสุวรรณเนตร นางปทุมมาบัวแสง นี่นะ พระเจ้าสุวรรณเนตร นางปทุมมาบัวแสง นางสีคำ รวมจ๋นเถิงเจ้าพญาสุริยคราช แล้วก็พระนางจันตรังสี อยู่กั๋นก็หมั่นจ๋ำศีลหื้อตานเมตต๋าภาวนาไปจ๋นเสี้ยงอายุขัย ก็ได้เอาจิตวิญญาณไปเกิดจั๊นดุสิต เมื่อพระเอกต๋าย พระเอกต๋ายธรรมมันก็จบซื่อเนี่ยกั๋นเนาะ เออ ธรรมมันก็จบซื่อนี่ปอดี เมื่อจบธรรมแล้ว พระพุทธเจ้าเปิ้นก็สรุปธรรมแหมกำว่า ตุ๊เจ้าตังหลายเหย อันว่า อันว่าสังคตะอุปราชหากได้มาเป๋นพระเตวทัตในกาลบัดนี้วะ อันว่าพญาปู่ เสด็จปู่ พระเจ้าสุวรรณเนตร ก็หากได้มาเป๋นพระเจ้าพิมพิสาร ส่วนอันว่าแม่เตวีนั้นก็หากได้มาเป๋นพระนางเขมาภิกขุณีในกาลบัดนี้ ส่วนอันว่านางสีคำก็ได้มาเกิดเป๋นพระนางสิริมหามายา ดอก ส่วนว่าพระอินทร์ก็คือพระอนุรุทธ เล่าหื้อฟังจ๋นหมด จ๋นเสี้ยง ตุมเห ภวันตา สูต้านตังหลายฟังธรรมเอา สิ่งใดดีเอา สิ่งใดบ่ดีเอา หื้อสูฟังแล้วเอาไปปฏิบัติต๋ามเน่อ เมื่อจบพระธรรมเตสนาแล้วก็ บุคคลตังหลาย บุคคลตังหลายก็ได้เถิงโสดา สกิทาคา อนาคา อรหันต์ ต๋ามบุญสมปานแห่งต๋นได้กระทำมาในจาติแล้ว เอ้า ธรรมมันจบแล้วเน่อ ขออนุโมทนาขอบคุณแม่เพ็ญ แล้วก็ป้อเจิญ แม่จันนวล ตี้เป๋นเจ้าภาพก๋านเตสน์ก๋านธรรม และศรัทธาญาติโยมตี้เปิ้นฮอมกิ๋นฮอมตานมาตวย ก็อนุโมทนาเน่อ ขอหื้อทุกท่านจงอยู่ดีมีสุข อย่าได้เจ็บ อย่าได้เป๋นอันใดเน่อ พลานามัยหื้อสมบูรณ์แข็งแรง ธรรมจบแล้วก็ขอหื้อท่านมีแสงไฟ อะหยังก่อ แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ ศรัทธาญาติโยม ขอหื้อต้านตังหลายมีแสงธรรมเป๋นเครื่องประจ๋ำใจ๋ไว้ หื้อต้านปันได้เถิงมรรคผลนิพพานเน่อ อ่ะ เล่าธรรมก็จบเรียบร้อยเนาะ นิฏฐิตัง ขียาสังวัณณนาวิเศษจา ห้องเหตุธรรม สุริยคราสกุมาร ผูกสูตรผูกสร้อย ผูกตี้ 14 ก็บังคมสมเร็จเสด็จ สาธุ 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 เอาละ ศรัทธาญาติโยม ธรรมก็จบไปแล้วนึ่งผูก มันบ่ยาว มันบ่ยาว ธรรมผูกนี้ก็ยังค่อยน้อย กิ๋นบอมหน้อย กู้ผูกอะยาวแล้วไปอะ โถ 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 กู้ผูกนี่นะ ยาวขนาด อ้าว เมื่อธรรมผูกแรกจบ เฮาก็จะมาต่อกั๋น เปื้อบ่หื้อศรัทธาญาติโยมได้เสียเวล่ำเวลา วันศุกร์ตี้แล้วอาตมาได้นำเอาเนื้อธรรมมหาจาติ เวสสันดรชาดก มาเตสน์เตสนาหื้อศรัทธาญาติโยมตังหลายฟัง นั่นก็คือกัณฑ์ทศปร หรือว่าทศปร มีคาถา 19 คาถา จบลงไป วันนี้อาตมาภาพก็จะได้นำเอาพระธรรมเตสนามหาจาติ เวสสันดรชาดก กัณฑ์ตี้สอง กัณฑ์หิมพานต์ ศรัทธาญาติโยมว่า รอกำเดียวเน่อ โอ้ เจ้าภาพก็คงเดิมนะเน่อ เพราะวันพูกเฮาบ่ได้มาเนาะ เจ้าภาพก็คงเดิมนั่นนะ ป้อสมศักดิ์แม่ศรีเพ็ญตึงชุด ป้อเจิญแม่จ๋ำนวน กันทมูล อันนี้ก็ฮับเป๋นเจ้าภาพกัณฑ์เตสน์ วันนี้จะเอาผูกใหม่ ซึ่งเป๋นธรรมผูกตี้สอง ในเนื้อมหาจาติเวสสันดรชาดกกัณฑ์หิมพานต์ ประดับประดาคาถาได้เต้าใด 134 คาถา คาถา 134 คาถาเน่อ อ้าว ต่อไปก็เจิญลุงแหนนเน่อ ได้อาราธนาธรรมกัณฑ์หิมพานต์เนาะ ตัสสะ วรัง นิฏฐิตัง ก็มาเสี้ยงเขต บัดนี้ก็มาเถิงหิมพานต์ ปางเมื่อพระภูบาลหื้อตานจ๊างเผือกเจ้าเมืองเยือก ขับหนีไปฟ้องพระเจ้าสลีสนใจ๋ ธิราชไท้ หื้อเนรเทศมหาสัตว์เจ้า หื้อได้พรากจากเมืองไป ธรรมมี 134 คาถา ขอนิมนต์ลูกศิษย์พระมุนีในต๋น ปานแผ้วขึ้นนั่งธรรมาสน์แก้วเตสน์เตสนาธรรม ธัมมัง อนุกัมปิมัง ปัจจัง อาราธนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังราโสตุ จะนา สัปปุริสะตังหลาย ตังญิงจายมวลหมู่อันเข้ามานั่งอยู่อารามจิเตียนต๋ามธูปใต้ เปื้อน้อมไหว้ฟังธรรมจุ่งดาจ๋ำฟัง ตี้เอาเป๋นตี้สอนใจ๋เฮาจักไขบอกกล่าวลำดับลำดาไปหื้อเสี้ยงจุอันอั้นแลนา เอาละเนาะ ศรัทธาญาติโยม ต๋อนนี้ ก็เป๋นกัณฑ์หิมปานต์ เมื่อวันศุกร์ตี้แล้วนี้ อาตมาก็ได้เล่าเถิงบุญตี้นางผุสดีได้สร้างมา แล้วก็ได้ขึ้นสู่สรวงสวรรค์จั๊นฟ้า ไปเป๋นชายาของพระอินทร์ในจั๊นดาวดึงส์ เมื่อจะเสี้ยงบุญก็เกิดนิมิตห้าประก๋าน นิมิตห้าประก๋าน อาตมาก็ว่าไปละ พระอินทร์ก็เลยปานางไปนอน แล้วก็บอกว่านางจงขอปอนมา แล้วปี้จะปันหื้อ นางก็ขอต่างๆ ต๋ามดังตี้อาตมาเล่าไป จ๋นว่านางได้ฮับปอน 10 ประก๋านแล้ว พระอินทร์ก็บอกว่า ผุสดี ปอนตึง 10 นี้จะได้สมความมุ่งมาดปรารถนาของนาง ก็ต่อเมื่อนางไปเกิดเมืองคนปู้นเน่อ ว่าแล้วนางผุสดีก็จุติ ก็คือต๋ายจากสวรรค์ ลงมาเกิดเป๋นผีปุ้งเศร้าปุ้งลงมา วันนั้นอาตมาได้เล่าตึงนี้นะ ต่อไปอาตมาก็จะมาเล่าหื้อฟังอะเน่อ ในธรรมกัณฑ์หิมปานต์นี้ พระนางผุสดีก็ไปเกิดในเมืองมัทราช ถ้วนทศมาส 10 เดือน เมื่อประสูติแล้วนางก็มีกลิ่นหอมมาก ป้อแม่ก็เลยใส่จื้อว่านางผุสดี เหมือนเก่าเหมือนหลัง เพราะว่านางได้ขอปอนไว้ โอ้โห นางก็มีกลิ่นตั๋วหอม เป๋นตี้ฮักตี้เปิงใจ๋ของคนตังหลาย จ๋นเถิงนางมีอายุได้ 16 ปี๋ นางก็ได้ไปอภิเษกสมรสกับพระเจ้าสญชัยตี้เมืองเชตุดร บางต๋ำราก็ว่าพระเจ้าสัญชัย บางต๋ำราก็ว่าพระเจ้าสญชัย เฮาก็ว่าเอาพระเจ้าสญชัยนะเนาะ พระเจ้าสญชัย สัญชัย พระเจ้าสญชัยนั่นนะ ยามนั้นพระเจ้าสญชัยก็มีอายุได้ 17 ปี๋ เอาวัยรุ่นเต้ากั๋นนะ วัยรุ่น นางก็หื้อตานจ๋ำศีลกิ๋นตานเมตต๋าภาวนานะ นางผุสดีนี่นะ ได้เป๋นอัครมเหสี เสด็จป้อเสด็จแม่ในเมืองเชตุดรนะ ก็ยกบ้านยกเมืองหื้อพระเจ้าสญชัยครอง พระเจ้าสญชัยก็เลยได้ครองบ้านครองเมือง แล้วก็ได้พระนางผุสดีเป๋นมเหสี เนาะ อยู่มา ยามนั้นพระอินทร์ก็ล่ำเปิงในใจ๋ พระอินทร์ก็กึ๊ดในใจ๋ว่า ปอนอื่นเฮาก็ได้มอบหื้อนางผุสดีเป๋นตี้เรียบร้อย ก็คงเหลือแต่ว่าหื้อได้ลูกตี้ดีเนี่ย เฮาควรจะมอบ เฮาควรจะหื้อปอนแก่นางนั้น หื้อสำริดแก่นาง พระอินทร์ก็ไปผ่อหาว่าจะมีเทพองค์ไหน ตี้จะมาปฏิสนธิก๋ำเนิดในต๊องนางผุสดี พระอินทร์เปิ้นก็ผ่อไปก็หันว่ามหาสัตว์เจ้า ก็คือหน่อโพธิสัตว์เจ้าของเฮา อยู่สวรรค์จั๊นดุสิตปู้นจะเสี้ยงบุญแล้ว เมื่อพระอินทร์หันอย่างอั้น พระอินทร์ก็เลยไปตี้ปราสาทของพระมหาสัตว์เจ้า ว่า โอ้ ต้านมหาสัตว์เจ้า บ่าเดี่ยวนิมิตห้าประก๋านเกิดขึ้นมาละ มหาสัตว์เจ้า ต้านผู้หาตุ๊กข์บ่ได้ บ่าเดี่ยวนี้สมควรตี้ต้านจะได้ไปเกิดในเมืองคนแล้วเน่อ ต้านจะไปเกิดตี้ไหน ยามนั้นหน่อโพธิสัตว์เจ้าหรือว่ามหาสัตว์เจ้านะก็บอกว่า เฮายังบ่ฮู้เตื้อว่าจะไปเกิดตี้ไหน บ่าเดี่ยวนี้เฮาหมดบุญแล้วเนาะ มดละ ก็ยังบ่ฮู้ว่าจะไปเกิดไหนเตื้อ อ้าว ถ้าอย่างอั้นก็ไปเกิดกับพระนางผุสดีไป แล้วก็ต้านก็บำเพ็ญตานะปารมี บำเพ็ญตานเน่อ หื้อตานไปใจ้ๆ อย่าได้ขาด ว่าแล้วก็ ส่วนว่าพระมหาสัตว์เจ้า เปิ้นก็ได้เล็งหันอย่างอั้นแล้วก็ โอ้ พระอินทร์นิมนต์แล้วเปิ้นก็บ่ปากละ พระอินทร์อาราธนาเปิ้นก็บ่ปาก ก็จุติ เข้าสู่ในต๊องนางผุสดี เข้าสู่ในพระครรภ์ของพระนางผุสดี ยามเมื่อพระมหาสัตว์เจ้าลงมาบังเกิดนั้น เตวบุตร 60,000 ต๋น ก็ลงมาเอาปฏิสนธิในต๊องของเมียอำมาตย์ ถ้วน 60,000 คน ดู ศรัทธาญาติโยมเนี่ยเปิ้นมีบุญแต๊ เตวบุตรเหล่านั้นก็ลงมา เข้าเอาตั๋วปฏิสนธิก๋ำเนิด ในต๊องของเมียเสนาเมียอำมาตย์ เมื่อพระนางผุสดีทรงพระครรภ์ ก็มีใจ๋ใค่หื้อตาน ใค่หื้อตานขนาด พระนางผุสดีก็เลยตาน ตานทุกสิ่ง ตานทุกอย่าง หื้อตาน จ๋นพระเจ้าสนใจ๋ว่า โอ้ นางผุสดีหยังมีใจ๋ก้าหื้อตานอย่างอี้ ก็ฮ้องหมอโหรามาผ่อ มาทำนายตายตั๊กว่าเป๋นอย่างใดจ๊ะ จะเป๋นอุบาทว์กา จะเป๋นสิ่งตี้ดีกา ยามนั้นหมอโหรา ก็เอาแป้นมาวางไว้ เอาปิ๊ดมาขีด เอาปิ๊ดมาขีด ขอเดชะพระยามิพลเกล้า อันว่าพระนางผุสดี มีใจ๋หื้อตานนั้น นอกจากว่ามีสัตว์ตี้เป๋นผู้ประเสริฐ ไปหน้าจะได้เป๋นพุทธเจ้าในอนาคตกาลภายภาคหน้า เปิ้นมาเอาปฏิสนธิก๋ำเนิดในต๊องพระนางผุสดี ฉะนั้นพระนางผุสดีก็จึงหื้อตานไป จ๋นพระเจ้าสนใจ๋ภูมิอกภูมิใจ๋ สร้างศาลาหื้อหกหลัง ศาลากว้านตานนะ หกหลัง ต๋ามใจ๋นางจะไปตานเต๊อะ เอาของใส่ไว้ตลอด ดู หื้อนางตานแต่ต๋ามใจ๋เต๊อะ ขึ้นศาลาหกหลัง จ๋นเถิงถ้วนทศมาส 10 เดือน น่า พระนางผุสดีเนี่ยนะ เปิ้นจะเกิดละ แต่ว่าก็มีใจ๋ใค่ไปเอี่ยวบ้านเอี่ยว ใค่ไปรอบบ้านรอบเมือง ใค่ไปเอี่ยวแวดบ้านแวดเมือง โอ้ พระเจ้าสนใจ๋ก็บอกว่า ผุสดีเหย ก็บ่าเดี่ยวนี้เธอก่ำลังมานลูกนะ จะไปได้อย่างใด ขอหม่อมฉันไปเต๊อะเพคะเสด็จปี้ ถ้าหม่อมฉันบ่ได้ไปนี่หม่อมฉันตึงจะต๋ายกำเนี้ย ว่า เอาไปก็ไป อี้ลอ ไปก็ไป เมื่อนางเสด็จไปเถิงหนตางสี่เส้น หนตางสี่แยกนั่นเนาะ โอ้ ศรัทธาญาติโยม ปรากฏว่า พระนางผุสดีก็ไปเจ็บต๊อง โอ้ จะเกิดแล้วลูนี่ พระเจ้าสนใจ๋ เอาแล้ว เนี่ย บ่าจ้างจะว่าอี้เด้อ ผุสดีจะเกิด เอาเสนาอามาตย์ขะใจ๋แป๋งเฮือนมงคลโวยๆ ไม้มีไหนทากแป๋งเฮือนด่วน ด่วนจี๋ไปรษณีย์จ๋า ขะใจ๋ลูกข้าจะเกิดแล้ว ขะใจ๋ ขะใจ๋แป๋งเฮือนเอาไม้มา แป๋งเฮือนด่วนๆ เลย ด่วนเลย ด่วนเลย โวยโวย โวยโวย ปะโธ่ เสนาอามาตย์โล่นกั๋นวุ่น วุ่น วุ่น เซาะหาไม้หาหยัง เอาขะใจ๋ ฟั่งแป๋งเฮือนนะ ศรัทธาญาติโยม แป๋งเฮือนมงคลเปื้อจะหื้อมหาสัตว์เจ้าเกิด เอา ขะใจ๋โวย ขะใจ๋โวยเนาะ แป๋งเฮือน แป๋งเฮือนมงคล ปะโถ ก็เอานางผุสดีเข้าในเฮือน เอานางผุสดีเข้าในเฮือน นางสนมกำนัลก็แวดล้อม เอาเน่อ พระเจ้าสนชัยนะ เอาผุสดีเบ่ง อื้อ อื้อ ถ้าเป๋นป้อจายจะแป๋งดาบหื้อ จะแป๋งกั๋นไถหื้อ ถ้าเป๋นแม่ญิงจะแป๋งเผียนไว้หื้อปั่นฝ้าย เอาเน่อ เบ่งเลยเน่อ อื้อ อื้อ แล้วตดปุ๊เน่อ พระเจ้าสนชัยเน่อ ตดปุ๊นี่ยุ่งนะ เปิ้นเบ่ง เปิ้นเบ่งตั๋วก็เบ่งตวยเปิ้นนี่ยุ่งนะ พระเจ้าสนชัยนี่นะ ปะโถ จ๋นพระมหาสัตว์เจ้า นางผุสดีก็ประสูติพระมหาสัตว์เจ้าทันทีทันใดวะ แล้วก็พระมหาสัตว์เจ้านี่นะ พอเปิ้นเกิดมานี่เปิ้นบ่ใจ้ไห้เหมือนละอ่อนทั่วไปลูก เปิ้นถาม เหยียดมือไปแล้วถามแม่เปิ้นว่า แม่ เข้าของเฮาเนี่ย แก้วแหวนแสนสิ่ง เข้าของเฮามีนักก่อ ลูกมีใจ๋ใค่ตาน เข้าของแม่มีนักก่อ ยามนั้นพระนางผุสดีก็บอกว่า โอ้ ลูกเหย เข้าของเฮานี่นะ บ่อั้น 10 จาติก็บ่หมด ลูกหื้อตานเต๊อะ ใค่ตานหยังก็ตานเต๊อะ แล้วก็เอาถุงคำ เอาถุงคำปันนึ่ง ใส่มือหื้อมหาสัตว์เจ้า ใส่มือหื้อลูกเปิ้น พระเจ้าสนชัยก็บอก โธ่ ลูกข้าเกิดมาแล้ว ได้โอรสหรือได้ป้อจายก็ว่าแม่ญิง นางสนมกำนัลโวยโวย สูก็ขะใจ๋ก็ตอบก่า เออ ถามหยังบ่ฮู้เรื่อง พระโอรสเพคะ ชัยโย ลูกข้าเกิดแล้วอะ ไป ผุสดีปิ๊ก เออ ไป ผุสดีปิ๊กว่ะ ก็ปิ๊กเข้าสู่พระนครศรีวิราช หรือว่าเมืองเจตุดร พอได้ 5 วัน ยามเมื่อมหาสัตว์เจ้าเกิด ยามนั้นน่ะ ก็มีอามาตย์ตี้ว่าเตวบุตร 60,000 ต๋น ลงมาเอาปฏิสนธิ ก็ปากั๋นเกิด ลูกเสนาอามาตย์ต่างๆ ก็เกิดกั๋น 60,000 คน มันตึงง่อแง่ ง่อแง่ ศรัทธาญาติโยม โปโธ โธ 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 เออ สูบ่ได้กิ๋นผักละเน่อ เออ เพราะว่าเมียสูอยู่เดือนเน่อ บ่ได้กิ๋นนะเน่อ ผักละกา ป๋าบ้วงป๋าทู โนเวสเวิร์นเวิร์ม ได้กิ๋นนะเน่อ เออ แล้วก็ โอ้ ยามตี้พระมหาสัตว์เจ้าเกิดนี่นะ บ่าย 3 โมง 56 เออ นาที เจ๊เหย ฮู้อยู่แล้วว่าเวลานะ บ่ต้องไปกดใส่หูหรอก ฮู้อยู่แล้วว่านาฬิกานี่ก็มี เออ มันทำหื้อเฮาใจ๋เหว่ ใจ๋เฮาบ่ดี มันทำหื้อกังวลน่ะ ก็ฮู้นาฬิกามีคนตั๋วแล้วก็ปอกะ ทีนี้ก็ปรากฏว่าพระนางผุสดี ยามตี้มหาสัตว์เจ้าเกิดนั่นนะ ก็มีแม่จ๊างตั๋วนึ่ง นำเอาลูกจ๊างมาจากอากาศ แล้วเอาลูกจ๊างมาไว้ตี้คอก เขาก็เลยปากั๋นใส่จื้อว่าจ๊างปัจจัยนาเคน อ้าว มาเถิงตี้นี่เนาะ เวลาอาตมาช่วงแรกนี้หมดลง กำเดียวเฮาก็มาต่อกั๋นเนาะ ธรรมหิมพานต์นี่ก็ยังยาวอยู่นะ ก็เดี๋ยวเฮาก็มาต่อกั๋นว่า เออ บ่าเดี่ยวนี้พระมหาสัตว์เจ้าเกิดละ แม่จ๊างก็มาละ แม่จ๊างก็เอาลูกมาตำนี่ เขาก็ใส่จื้อว่าจ๊างปัจจัยนาเคน อ้าว จะไปฟั่งหนีไปไหนเตื้อ อาตมาพักฉันน้ำสักกำ เดี๋ยวก้อยปะกั๋นใหม่ เจริญปอน เอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภ หาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกัน ฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ไปไม่กลับ ชีวิตดับแน่นอน บนเชิงตะกอนทุกคนต้องนอนที่นั้น ชีวิตยังมีควรสามัคคีรักกัน อย่าแบ่งชนชั้น ช่วยเหลือกันต่างพึ่งพา หลับไม่ตื่น ปลุกไม่ตื่นต้องตาย หมอช่วยยังไงก็ช่วยไม่ได้ดอกนา หมดลมหายใจ หมดเรื่องต่างๆ นานา ต่อให้หมอเทวดามาชุบชีวาก็ไม่หายใจ ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวิตสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดี มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย เอาละ ศรัทธาญาติโยมสาธุชนคนดีเฮาทุกท่าน ในขณะนี้ ศรัทธาญาติโยมก็ก่ำลังฮับฟังรายก๋านสารธรรมยามบ่ายยามแลง ช่วงของธรรมะเปื้อชุมชน ตางสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา มาเถิงช่วงตี้สองของรายก๋านในวันนี้ ต๋อนนี้ก็บ่าย 4 โมงป๋ายหน้อยนึ่ง ประมาณ 2 นาที อาตมาก็ได้นำเอาพระสัทธรรมเตสนาเหนือมหาจาติเวสสันดรชาดก กัณฑ์ตี้สอง กัณฑ์หิมพานต์ เป๋นจะตาธรรมของผู้ตี้เกิดปี๋ฉลู เปิ้งงัวเน่อ มี 134 คาถา ตะกี้ก็ลืมบอกไป นั่งเตสน์ธรรม นั่งเล่าธรรม โอ้ เปิ้นว่าถีนมิทธะเนาะ ศรัทธาญาติโยม ถีนมิทธะก็คือความง่วง ความง่วงเข้าครอบงำ เตสน์ธรรมเล่าธรรมนะ ตึงบ่ม่วนบ่งัน ญาติโยมถ้าจะหันเนาะ ญาติโยมถ้าสังเกตอะ หยุดไปเป๋นกำเป๋นกำ โอ้ ถูกความง่วงเข้าครอบงำ ง่วง เตสน์ธรรมไปตวย เล่าไปตวย หลับไปตวย ศรัทธาญาติโยม โอ้ สุมา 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 สุมาอภัย ศรัทธาญาติโยมเน่อ เมื่อเจ๊าก็กาแฟซองนึ่งแล้วนะ เมื่อตอนก็กาแฟซองนึ่งแล้วนะ เอาบ่อยู่เตื้อ ศรัทธาญาติโยม ปะโธ่ อย่างใดปะล่ำไปเหลือ ก็ความใค่หลับว่ะ เล่าไป ศรัทธาญาติโยม ถ้าจะว่าเหวเตาเตียวพวกนั้นตะกี้นะ ถ้าจะฟัง ถ้าจะ โอ้ อย่างใดนะฮะ สุมาญาติโยมเน่อ ให้อย่าว่าเหวเตาเตียวไว้หน่อยนะ ตะกี้นะเนาะ มึงมัง มึงมังกว่า ปอดีว่าจบช่วงรายก๋านก็ฟั่ง เข้าในห้องน้ำ เปิดน้ำล้างหน้า ผ้ายังเปียกอยู่นี่นี่ ล้างหน้าล้างต๋า โห ได้ฉันน้ำฮ้อนไปก็ ยังแควนหน่อย ตะกี้นี่มันบ่ฮู้ มันโถ เตสน์ธรรมถ้าจะบ่ม่วนตะกี้ สรุปธรรม เล่าธรรมเรื่องอัน หยังก่อ สุริยคราส มันตึงเล่าไปตวย หยุดไปเป๋นกำเป๋นกำ ฮู้ตั๋วอยู่ ก็ดีอยู่เนาะ มันปารอดอยู่ แล้วก็ต่อด้วยธรรมกัณฑ์หิมพานต์ ก็ลืมบอกคาถาเปิ้นแหมเมาะ เป๋นจะต๋าของผู้ตี้เปิ้งงัวเน่อ ปี๋เป้า ปี๋หนู ปี๋เป้า ปี๋ฉลูเปิ้งงัว อี้กะ มี 134 คาถาเน่อ สำหรับธรรมผูกนี้เนาะ 134 คาถา เอาละ เมื่อได้มาปะกั๋นในช่วงตี้สอง ก็บ่หื้อเป๋นก๋านเสียเวล่ำเวลาเนาะ อาตมาก็จะเล่าต่อละเน่อ ตะกี้อาตมาได้อู้เถิงว่าเมื่อพระมหาสัตว์เจ้าเกิดนี่นะ มีแม่จ๊างเหาะมาจากอากาศ เอาลูกมาใส่คอกจ๊างไว้ จาวบ้านจาวเมืองก็หันว่า โอ้ มันเป๋นจ๊างกู้บุญญาปารมีของพระโอรสพระมหาสัตว์เจ้า ก็เลยใส่จื้อว่าจ๊างปัจจัยนาเคน หรือว่าจ๊างปัจจัยนาเคียน แต่ส่วนมากจะฮ้องว่าปัจจัยนาเคน อ่ะ แล้วก็ พระเจ้าสญชัยก็ยังได้ตั้งแม่นม 64 คน หื้อเลี้ยงดูพระมหาสัตว์เจ้า ดูศรัทธาญาติโยม ทีนี้พอ 5 วัน พอ 5 วันเนี่ย เปิ้นก็เจิญหมอเจิญพราหมณ์ตังหลาย มาตั้งจื้อลูกเปิ้น ตั้งจื้อพระโอรส หมอโหราต่างๆ พราหมณ์ต่างๆ ก็บวกลบคูณหารว่า โอ้ ต้านไปเกิดตี้หนตางป้อก๊า ก็เลยใส่จื้อว่าเวสสันดร ศรัทธาญาติโยม ใส่จื้อว่าเวสสันดร หรือเวสสันตระ ยามเมื่อ พระโอรสเวสสันดร มีวัยยะใหญ่ อายุได้ 4 ปี๋ ก็หื้อตาน ได้ปลดปล่อยเครื่องประดับหื้อแม่นมตังหลาย เครื่องประดับนี่ล้วนแป๋งด้วยทองคำ พระเจ้าสญชัยแป๋งหื้อ เครื่องประดับต่างๆ พระโอรสเวสสันดรก็หื้อตานแก่แม่นมตึง 64 คน แม่นมก็บ่เอา บ่เอาเพคะ แต่ว่าพระโอรสก็หื้อตาน ยามนั้นพระเจ้าสญชัยก็ว่าหื้อแม่นมต่างๆ ว่า เออ ก็ลูกกูหื้อตานน่ะ สูหยังบ่เอา เปิ้นหื้อตานก็เอาเหียก่า อู้ฮู้เรื่องพ่องก่า ใค่คอปูดก่า ฮู้ละเพคะ เออ เขาก็เลย แม่นมตังหลายก็เลยฮับเอาเครื่องประดับต่างๆ แล้วก็คืน ถวายคืนพระโอรสเวสสันดร พระโอรสเวสสันดรก็บ่เอา ก็บ่เอา บ่เอาคืน ก็หื้อตานไป พระเจ้าสญชัยแป๋งหื้อแถม แป๋งเครื่องประดับ ทำด้วยทองคำอย่างดี พระมหาสัตว์เจ้า หรือพระโอรสเวสสันดรนี่ก็หื้อตานแก่แม่นมตังหลาย และหื้อตานแก่เสนามาตย์ตังหลาย หื้อตานไป หื้อตานไป ศรัทธาญาติโยม ตึงวัน ตึงวันหื้อตานบ่ขาดบ่เอื้อน นี่ พอเถิงอายุได้ 7 ขวบ พระเวสสันดร พระเจ้าสญชัยก็ส่งหื้อเฮียนหนังสือ เฮียนต๋ำรา หยังต่างๆ จ๋นจบชำนาญ ยามเมื่อพระมหาสัตว์เจ้าเวสสันดรมีอายุได้ 8 ปี๋ ก็มานอนพิจารณาว่า ทรัพย์ภายนอก บ่ว่าแก้วแหวนแสนสิ่ง เงินคำกำเกี้ยว เฮาหื้อตานหมดแล้ว แต่เหลือแต่ทรัพย์ภายในของเฮา แม้นว่าใผมาขอตับปอดเลือดไส้ เฮาก็จะหื้อตาน ใผมาขอจิ๊นเนื้อ เฮาก็จะหื้อตาน ใผมาขอหูก็จะหื้อตาน ใผมาขอต๋าก็จะหื้อตาน ใผมาขอแข้งขาก็จะหื้อตาน ในส่วนของในเนื้อในตั๋วเนี่ย ธาตุตังสี่เนี่ย ดินน้ำลมไฟนี่นะ ใผมาขอส่วนไหนจะหื้อหมด เออ ขอมือหื้อมือ ขอแขนหื้อแขน ขออันใดหื้ออันนั้น แม้นว่าใผจะมาขอเฮาไปเป๋นคนใจ๊ เฮาก็จะตวยเขาไป ด้วยอานุภาพตี้พระโอรสเวสสันดรได้ตั้งกรรมกรรมผาถนาอย่างอี้ ปรากฏว่าเกิดแผ่นดินไหว แผ่นดินคาง ศรัทธาญาติโยม ฟ้าฮ้องฟ้าแมบ โอ้ ฟ้าฮ้องฟ้าแมบ ฝนตกฟ้าฮ้อง 7 วัน 7 คืน แม่น้ำท่วม น้ำมหาสมุทรแปซิฟิก แม่น้ำมหาสมุทรแปซิฟิก เต็มฝั่งแม่น้ำมหาสมุทร เอา ด้วยอานุภาพแห่งพระโอรสได้ตั้งกำผาถนาจะหื้อตาน เมื่อใหญ่มาก็เสด็จป้อพระเจ้าสญชัยก็ส่งไปฮ่ำไปเฮียน จ๋นจบวิชาอาคมต่างๆ เมื่อพระเวสสันดรอายุ 16 พระเจ้าสญชัยก็ได้ยกบ้านยกเมืองหื้อพระเวสสันดรได้ครอง โดยพระเจ้าสญชัยเป๋นพญากิตติมศักดิ์ แล้วก็ไปขอพระนางมัทรีหรือว่านางมัทรี นางมัทรีหรือว่านางมัทรีนั้นก็เป๋นหลานของพระนางผุสดี เป๋นหลานของพระนางผุสดี ซึ่งอยู่ในเมืองมัทราช เป๋นหลาน เป๋นนัดดาเนาะ เป๋นนัดดา นางผุสดี พระเจ้าสนชัยว่า ผุสดีบ่ถามลูกกา บ่ต้องถามละเพคะเสด็จปี้ ไหนๆ เขาอยู่ตวยกั๋น เขาตึงฮักกั๋นวะ ก็ไปขอนางมัทรี เอามาเป๋นอัครมเหสีของพระเจ้าเวสสันดร พระเจ้าเวสสันดรก็ขึ้นศาลากวานตาน หื้อตานตึงวันตึงวัน ขี่จ๊างปัจจัยนาเคน หื้อตานตึงวันตึงวัน หื้อตานโดยบ่ขาด หื้อตานเป๋นประจ๋ำ เมื่อได้อภิเษกสมรสกั๋น พระนางมัทรีก็ทรงพระครรภ์ บ้านเฮาก็ฮ้องว่ามารลูกนั่นเนาะ มารลูก ก็ได้ประสูติลูก ประสูติพระโอรสขึ้นมาองค์นึ่ง เขาก็เอาข่ายทองเข้าไปฮับ ก็เลยใส่จื้อว่าชาลี หรือว่าจาลี บ้านเฮาฮ้องว่าเจ้าจาลี เมื่อเจ้าจาลีอายุได้ขวบนึ่ง พระนางมัทรีก็ประสูติลูก กำนี้เป๋นบุตรี เป๋นลูกแม่ญิง เขาก็เอาหนังหมีคำไปฮับ ก็เลยใส่จื้อว่านางกัณหาชินา สี่กษัตราฮักกั๋นแปงกั๋น ฮักกั๋นแปงกั๋น เป๋นป้อเป๋นแม่ เป๋นปี้เป๋นน้อง พระเวสสันดรก็เอาใจ๋ใส่ นางมัทรีก็เอาใจ๋ใส่ กุมารตังสอง บ่หื้อได้เดือดเนื้อฮ้อนใจ๋หยัง อี่ลอ ก็ฮักกั๋น พระเวสสันดรก็ไปหื้อตานนะ ตึงวันตึงวัน ยาจกคนขอ ยาจกคนขอก็นักแต๊เน่อ มากั๋นลุบลุบลุบ มากั๋นตึงวันตึงวัน เปื้อมาขอฮับตาน พ่องก็ขอจ๊าง พ่องก็ขอม้า พ่องก็ขอเสื้อ พ่องก็ขอผ้า พ่องก็ขอหมู พ่องก็ของัว พ่องก็ขอควาย พ่องก็ขอข้าว พ่องก็ขอข้าวหนม เอา พระเวสสันดรนี่เปิ้นก็มีหมดอะ ขออันใดได้อันนั้น หื้อตานตึงวันตึงวัน ศรัทธาญาติโยม อันเนี้ยเปิ้นว่าตานะปารมี สร้างปารมีในก๋านตานอย่างเดียว เกิดมาเปื้อตานอย่างเดียว หื้อตาน หื้อตาน ทีนี้ก็ย้อนไปเถิงเมืองกลิงกราช หรือว่าเมืองกลิงคราช คนเมืองฮ้องว่าเมืองกลิงกราช มันเป๋นจาใดเปิ้นเถิงฮ้องว่าเมืองกลิงกราช เมืองกลิงกราช เพราะว่ามันแห้งเสี้ยงตึ๊กกลิงกราช ถามว่าน้ำมีก่อน้ำบ่อนี้ เออ เสี้ยงกลิงกราช อี่เฮ้ย มีน้ำ มันหยังบ้าปี๋นี้มันหยังแห้ง มันหยังแล้ง ก็เสี้ยงกลิงกราชหั้นนะ อี่เฮ้ย เนี่ยมาจาก ความจริงนะ ในเมืองนะ จื้อว่าเมืองกลิงคราช แต่เฮาคนเมืองเฮาจะฮ้องว่าเมืองกลิงกราช กลิงกราช ฝนบ่ตก ฟ้าบ่ฮ้องมาได้ 15 ปี๋ ศรัทธาญาติโยม เอา ฝน 15 ปี๋นี่บ่เกยได้ยินเสียงฟ้าฮ้องกำเตื้อวะ ฟ้าบ่ขะลึ่งขะล่างหยังสักอย่าง บ้านเปิ้นบ้านต้านนั้นฟ้าฮ้อง แต่ว่าในเมืองกลิงกราชบ่เกยได้ยินเสียง ฟ้าบ่ผ่านตังนั้น ฝนฝนลมลมบ่เกยผ่านเมืองกลิงกราช ว่ามันเป๋นจาใดเป๋นล้ำเป๋นเหลือ เนาะ เอา มันเป๋นจาใดเป๋นล้ำเป๋นเหลือ มันหยังมาแห้งมาแล้งอะ ก็เสี้ยงกลิงกราช ท่านเหย บ่ต้องไปถามหา จาวบ้านจาวเมืองกั้นข้าวอยากน้ำกั๋น ผลหมากรากไม้หยังปลูกไว้ต๋ายไปปอโตปอเสี้ยง เขียดต๋ายติดคะนาต๊อปป๊อบแต๊แป๊บ แห้งติดคะนาต๊อปป๊อบแต๊แป๊บ กบเขียดต๋ายเบอะต๋ายเบอ พืชผักต่างๆ ต๋าย โอ้ คนก็กั้นข้าวอยากน้ำบ่ได้กิ๋นหยัง หัวมันลูกไม้ก็ต้องลู่กั๋นกิ๋น ต้องลู่กั๋นกิ๋น แล้วก็เมื่อลู่กั๋นกิ๋นแล้วก็เดือดร้อนกั๋น โจ๋รขโมยก็ชุกชุม เออ โจ๋รขโมยก็ชุกชุม เขาก็ปากั๋นไปไหว้พระเจ้ากลิงกราช ไปถาม ขอเดชะพระอาญามิพลเกล้าเจริญพร โอ้ บ่ใจ้ก่ะ เออ มาหาอาตมาเรื่องใดหรือโยมวะ มาเป๋นตุ๊เจ้านี่เน่อ บ่าเดี่ยวนี้บ้านเฮาเดือดร้อนนะ เออ พระองค์หยังบ่จ้วยแป๋งฟ้าแป๋งฝน ยังบ่หื้อฝนตก บ่าเดี่ยวนี้ฝนบ่ตก ฟ้าบ่ฮ้องได้ 15 ปี๋ พระองค์ตึงบ่กึ๊ดหยังกา โอ้ยเนาะ จะหื้อเฮากึ๊ดหยังได้อะ เฮาก็บ่ใจ้เตวดาลู เออ เฮาก็บ่ใจ้เตวดาลู จะกึ๊ดตี้จะกึ๊ดแป๋งฟ้าแป๋งฝน เฮาเยียะหยังได้แป๋ง เออ ศรัทธา ปี้น้องจาวบ้านจาวเมืองก็หังว่าบ่ถูกนี่เนาะ เอ้ย อาตมาก็จ๋นด้วยเก๊าอะ เฮาเองก็เยียะใดมาเนาะ ฝนมันบ่ตก ก็หื้อเฮาเยียะใด พระองค์ต้องมีวิธีก้า เนี่ย จาวบ้านจาวเมืองก็ปากั๋นเดือด ปากั๋นดัน ถ้าพระองค์อย่างอี้จะโค่นราชบัลลังก์ จะล้มราชบัลลังก์นะ จะบ่หื้ออยู่ละ จะบ่หื้อครองบ้านครองเมืองนี่ละ ก็เยียะใด เอาอี้ เอา แหมสัก 3 วันฝนจะตก อ้อ แต่งหงายองค์มือ แต่งรูปเนาะ ผ่อลายมือ แต่งรูปผ่อลายมือ 3 วันฝนตก อ้อ เออ ศรัทธาญาติโยม พอเทือกเข้าเถิงวันตี้ 3 เออ อะหยังล้ำเหลือหื้อมาแกล้งพระเจ้ากลิงกราช เออ ก็มาแกล้ง กาว่าเหตุก๋ารณ์เนี่ยมาซ่วยมาแซง แดดออกตี๋ 3 แดดออกแพร่แล่วะ ตี๋ 3 มาแดดออกแพร่แล่ ศรัทธาญาติโยม จาวบ้านจาวเมืองก็บ่ปอใจ๋อะ เออ พระเจ้ากลิงกราชออกไป ออกไป ประท้วง สไตรค์ เขาว่าสไตรค์ ประท้วง เอา จะไปไล่เฮาเต๊อะ จะไปไล่เฮาตี้ไหน ก็บ้านก็แห้ง เมืองก็แล้ง เฮาก็บ่ใจ้เตวดา ฉันไม่ใช่ผู้วิเศษ ฉันไม่ใช่ผู้วิเศษวะ เฮ้อ เฮาก็บ่ใจ้ผู้วิเศษหรอ จะหื้อเฮาเยียะอย่างใด พระองค์ต้องทำหื้อได้วะ อั้นเฮาจะไปบวชเป๋นพระฤๅษี 7 วัน 7 คืน อ่ะ เฮาจะไปบวช ข้าวปลาไม่กิน กินแต่ปลาแห้งเข้าแถว พระฤๅษีจำศีลเคร่งครัด แต่ว่าก็มัดคอแมว ไปมัดคอมาหยัง มันกิ๋นจิ๊นปิ้ง มันลักกิ๋นจิ๊นปิ้ง เออ จะไปบวชเป๋นพระฤๅษี 7 วัน 7 คืน เออ บ่ใจ้หรอ เดี๋ยวก่อน มันคลาดเคลื่อน จะไปบวชเป๋นพระฤๅษีจ๋ำนวน 15 วัน 15 คืน รับรองฝนตกแน่นอน เอล่อ เออ พระเจ้ากลิงกราชไปบวชเสวยลูกไม้หัวมัน ไปบำเพ็ญ ไปบวชเป๋นพระฤๅษี 15 วัน บ่ตันผด จาวบ้านจาวเมือง เออ พระองค์เหย สิกเต๊อะ สิกเต๊อะ อะหยัง ก็อะหยังใดฝนมันตึงบ่ตก มันบ่มีเค้าเหียเลย แดดออกตี๋ 3 ตึงวัน บ่มีอะ เออ บ่ถ้าอยู่ละ สิกเต๊อะ สิกเต๊อะวะ เออ พระเจ้ากลิงกราชก็เลยจ๋ำเป๋นต้องสิก เนาะ ขนาดน้ำทุ่งตกน้ำบ่อนี่นะ ศรัทธาญาติโยม 15 วันนี่ไปผ่อเต๊อะ มันยังกะหลิง กะหลิง กะหลิง ยังบ่เถิงก้นน้ำบ่อเตื้อ หมวกตกนี่ 15 วันยังบ่เถิงตี้ไหนเตื้อ เพราะมันแห้งเสี้ยงกลิงกราช มันตึกเสี้ยงกลิงกราชนั่นน่ะ มันแห้ง มันแห้ง มันบ่มีฟ้าบ่มีฝน เขาก็ไล่พระเจ้า ไล่พระฤๅษี ไล่พระเจ้ากลิงกราช สิกเต๊อะพระองค์ สิกบ่าเดี่ยวนี้ บ่สิกจะหันฮ้าย ฝนตึงบ่ตก เอา แล้วใผมีหยังตี้จะ เนี่ยก็บอกหื้อเฮามาแหละ ใผมีหยังตี้จะกึ๊ดจ้วยกั๋นน่ะ เออ มีคนขี้เหลี่ยมคนนึ่งเนาะ แหมคนนึ่งถ้าอย่าเหลี่ยมปอดีอะ ขอเดชะพระยามิพลเกล้า ข้าพระองค์ได้ยินว่าเมืองเชตุดร พระเวสสันดรเปิ้นมีน้ำใจ๋ เปิ้นหื้อตาน เปิ้นมีจ๊างเจือกนึ่ง จื้อว่าจ๊างปัจจัยนาเคน จ๊างเจือกนี้ จ๊างตั๋วนี้ไปไหนฝนตกตี้หั้น เฮาควรปากั๋นไปขอบ่ดีกาพระเจ้าข้า ดูราเจ้าเมืองเหย ว่าอั้น เอามาเป๋นน้ำเป๋นธรรมนี่เนาะ คนปอกั้นต๋ายเนี่ย มาอู้น้ำอู้ธรรมนี่อยู่ หื้อคนไปขอแหละ ถ้าบ่ไปขอจะล้มบัลลังก์ จะล้มบัลลังก์พระเจ้ากลิงกราช เออ วิหารจะเอาแป๋งหลองเข้า พระน้อยตุ๊เจ้าจะไปเลี้ยงหมู เออ มาเต๊อะ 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 เออ ไอ้หวดลาบหมูตึงวอนนะ ลู่เมอะมะตึงวอนนะ บอกหม้อมัน มาเต๊อะ พระน้อยตุ๊เจ้าจะไปเลี้ยงหมู มาเต๊อะ มาเต๊อะ แป๋งหมูกระทะหยอกกั๋นบ่ เออเนาะ แป๋งหมูกระทะหวดตึงวอนเนาะหมอ เอาจ๋นว่าตุ้ยจ๋นออกประตู๋บ่ได้แล้วกั๋นหมอ เออ เออ ถ้าอย่างอั้นก็ อ้าว พราหมณ์แปดคน จงปากั๋นไปขอจ๊างปัจจัยนาเคนจากพระเจ้าเวสสันดร แต่ว่าทำตั๋วหื้อซกมกเน่อ ทำตั๋วหื้อเหมือนยาจกขอทาน ปากั๋นเอาฝุ่นตาหัว ศรัทธาญาติโยม หมีอะหม่นสกตกอะเนาะ ว่ามันเป๋นขอตานนั่นนะ เออ เอาขี้ฝุ่นตาหัว กู้คนกู้คน หัวมีก้าขี้ฝุ่น หมุ่นมุ หมุ่นมุก เออ แล้วก็เข้าไปตี้เมืองเชตุดร เปื้อจะไปขอจ๊างปัจจัยนาเคนจากพระเวสสันดร ยามนั้นพระเวสสันดรก็ก่ำลังขี่จ๊างไปศาลาหลังนั้น ไปหื้อตานหลังนั้น ออกมาหลังนั้น ผดเข้าหลังนั้น ศรัทธาญาติโยม ก็พระเวสสันดรก็ก่ำลังหื้อตานอยู่ ยามนั้นพระเจ้า เจ้าเมืองกลิงกราชเนาะ ยามนั้นเจ้าเมืองกลิงกราช พราหมณ์ตึงแปดคน ก็เข้าไปขอ เข้าไปขอจ๊าง พระเวสสันดรหื้อตานอยู่ เมื่อ แถมละ ศรัทธาญาติโยม อาตมาบ่ได้ปิ๊กแถมเลี้ยว เออ เปิ้นคงเข้ามาด่วนนี่ อันนี้ก็ไม่สายด่วน ว.13 เข้ามาด่วน บอกว่า มาหาเบอร์เจเจ บอกว่า เออ ขอลวดนี่กำเน่อวะ เอ้า อาตมาจะได้ลวดทำละ แหมชั่วโมงเกิ่ง รวมกับเป๋น 3 ชั่วโมงเกิ่ง โอ้ ต๋ายละค่ะ เอ้า ไหนก็หั้นนะเนาะ หญ้าเสี้ยงก็มาอิ่มเนาะ ศรัทธาญาติโยม อ่ะ เดี๋ยวก่อน เล่าธรรมก่อน ยามนั้นเจ้ากลิงกราชก็เข้าไปไหว้พระเวสสันดร พระเวสสันดรก็ถามว่า โอ้ ท่านพราหมณ์ตังหลาย อะหยังใดบ่าเดี่ยวนี้เอาฝุ่นตาหัว เป๋นขลุกขลุ่น เยียะหยัง มีปัญหาหยังกา มีปัญหาหยังกา โอ้ ตังขอเดชะพระยามิพลเกล้า เมืองของข้าพเจ้าเขาอยู่เมืองกลิงกราช ฝนบ่ตกฟ้าบ่ฮ้อง 15 ปี๋ บ่าเดี่ยวนี้บ่มีอะ บ่ได้กิ๋นหยัง บ่าเดี่ยวนี้ก็ได้ยินว่าจ๊างของพระองค์เนี่ยไปตี้ไหนฝนตกตี้หั้น ข้าพระองค์เขาก็เลยปากั๋นมาขอพระเจ้าค่ะ ขอพระองค์โปรดตานหื้อแก่ข้าพเจ้าตังหลายเต๊อะพระเจ้าข้า วะ ยามนั้นพระเวสสันดรก็บอกว่า โอ้ เจ้ากลิงกราชเหย ท่านมาขอจ๊าง เอ้า เฮาจะหื้อตาน ปดโธ่ เขาปากั๋นชโยนะ เออ ฟั่งปัดขี้ฝุ่นออกหัวกั๋นวุ่นๆ ฟั่งปัดขี้ฝุ่นออกหัวกั๋นวุ่นๆ แล้วก็ เออ เอาแล้ว เมื่อปัดขี้ฝุ่นกั๋นแล้วก็ ทีนี้พระเวสสันดรก็ผ่อจ๊างไปแล้วก็ เครื่องประดับอันใดมันหลุดมันหล่อนไปกา เครื่องประดับก็ประดับจ๊างแหมใหม่ เมื่อประดับแล้วก็หยาดน้ำเหนือมือพราหมณ์ตังหลาย แล้วก็ยกจ๊างปัจจัยนาเคนเนี่ย เอาหื้อเจ้ากลิงกราชไป เจ้ากลิงกราชก็ดีใจ๋ ปากั๋นขึ้นขี่จ๊างตึงแปดคน ศรัทธาญาติโยม แตนตี้มันจะเปลี่ยนกั๋นจูงเนาะ เปลี่ยนกั๋นจูง เปลี่ยนกั๋นเตียว เปลี่ยนกั๋นจูงไปพ่อง ขี่เหียพ่อง มันน่าจะต้องเป๋นอย่างอี้ เขาหังเกินไปนี่ พอได้แล้วอะ ข้ามจ๊างอะ เออ พอได้แล้วข้ามจ๊าง ปากั๋นขึ้นซ้อนจ๊างตึงแปดคน มันเป๋นบ่หลมปมปก มันก็บ่งาม เขาก็ซ้อน นั่งขี่จ๊างไปยังบ่เถิงเมืองกลิงกราชเตื้อ พอไปเถิงใก้จะเถิงประตู๋เมืองกลิงกราช ฟ้าลั่นปัง โอ้ เขาเกิดมาเขาบ่เกยได้ยินฟ้าฮ้อง สะพ่องเกิดมามอกจะถ่ายบัตรประชาชน บ่เกยได้ยินฟ้าฮ้อง คนตี้เป๋นคนเฒ่าคนแก่ โอ้ ฟ้าฮ้อง จ๊างปัจจัยนาเคนมาแล้ว ฟ้าฮ้องบั่งเบ่ง บั่งเบ่ง ฝนตก 7 วัน 7 คืน ศรัทธาญาติโยม ฝนห่าใหญ่มา โอ้โห ขนาดยังบ่เถิงบ้านเถิงเมืองเตื้อนะ โอ้ ศรัทธาญาติโยมว่า ฝนตกทันทีทันใด จ๊างปัจจัยนาเคนนี่แน่พ่อง ฝนตก 7 วัน 7 คืน บู้เขียด กบเขียดตี้ต๋ายแห้งก๋างคันนา ต๊อบป๊อบแต๊บแป๊บ ก็ลุกขึ้นมาเต้นยอกๆ แยกๆ แก่ศรัทธา เออ กบเขียดฟื้นจีวิตมาใหม่ บ่าถั่ว หมอนึ่งเอาบ่าถั่วไปใส่ในก๊าไฟ มันขะล็อก ขะล็อก ขะล็อก ขะล็อกเนาะ มันจะออกงอกว่ะ โอ้ โถ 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 จาวบ้านจาวเมืองดีอกดีใจ๋กั๋น ได้เยียะข้าวใส่นากั๋น จ๊างไปเถิงบ้านเถิงเมือง ได้ปลูกข้าวปลูกนากั๋น ฝนตก โอ้ เป๋นตี้ม่วน ส่วนในเมืองเชตุดรก็เดือดร้อนกั๋นแหละ คนตังหลายไปหันว่า เจ้ากลิงกราชขึ้นขี่จ๊างตึงแปดคน เขาเอ็นดูจ๊าง ก็เลยเดือดร้อนว่าพระเวสสันดรนี่อย่างใด เอาจ๊างหื้อคนโดยบ่ผ่อ เอาจ๊างหื้อไปผ่อเหรอ จาวบ้านจาวเมืองเนี่ย หยังมาใบ้มาบอดล้ำเหลือ แล้วพอเอาจ๊างหื้อไป นาฏจะฮักจ๊าง เปลี่ยนกั๋นจูง เปลี่ยนกั๋นขี่ บ่เปลี่ยน นาฏขึ้นจ๊างกั๋นตึงแปดคน จาวบ้านจาวเมืองเดือดร้อนกั๋น โกลาหลโอลหม่าน พ่องก็ไห้ พ่องก็แจ้งพระเวสสันดร ว่าพระเวสสันดรเนี่ย อะหยังก็หื้อตานบ่ตกบ่เสี้ยง ถ้าอยู่ไปอยู่มาแถมบ่เมินบ่นาน พระเวสสันดรก็คงจะล้ม พระเจ้าสนใจ๋ก็คงจะยกเอาบ้านเอาเมืองตานหื้อไป พระเจ้าสนใจ๋ก็จะ สุมาเน่อ พระเจ้าสนใจ๋ก็จะเหียจะหายยาหยาด เขาก็เลยปากั๋นประท้วงหั้นละ อันนี้ฝ่ายเชตุดรนะ ฝ่ายศรีวิราช ฝ่ายเชตุดรเนี่ย ไปประท้วงพระเจ้าสนใจ๋ ว่า ข้าแด่พระองค์ ขอเดชะพระยามิพลเกล้า บ่าเดี่ยวนี้นะ พระเวสสันดรนี่เอาไว้บ่ได้ อย่างใดอย่างใด พระองค์จะต้องจัดก๋านเวสสันดร เพราะเวสสันดรเนี่ย เอาจ๊างหื้อแก่จาวกลิงกราช จ๊างนี่เป๋นจ๊างกู้บ้านกู้เมือง เอาหื้อเปิ้นไปแล้ว แล้วคนตี้เอาไปน่ะก็บ่ฮู้ตี๋นฮู้มือ ขึ้นซ้อนจ๊างกั๋นแปดคนบ่หลมปมปก บ่าเดี่ยวนี้พระองค์ต้องก๋ำจัดเน่อ ต้องก๋ำจัดหื้อพระเวสสันดร ฆ่าหื้อต๋ายก็ได้ อย่างใดก็ได้ ดูราจาวเมืองเฮาเหย ว่าอั้น จะไปมาเป๋นธรรมนี่เนาะ ก๋านตี้จักหื้อเฮานั้นฆ่าลูกมันบ่ถูกใจ๋กูผู้ป้อและจาวเมืองเหย เอามาเป๋นน้ำเป๋นธรรมนี่ เออ พระองค์ต้องก๋ำจัดหื้อพระเวสสันดรออกจากบ้านจากเมืองไป ถ้าบ่ก๋ำจัด หมู่เฮาจะฆ่าพระเวสสันดรเหีย หมู่เฮาจะปลงพระชนม์พระเวสสันดร ถ้าว่าพระองค์บ่จัดก๋านอย่างใดนึ่ง จาวเมืองตังหลายจะรวมพลกั๋น โค่นราชบัลลังก์ของพระองค์เหีย บ่มีละกษัตริย์กษัตริย์ มีก็โลกๆ มีก็นักโลก หมู่เฮาจะปากั๋นโค่นราชบัลลังก์ โอ้ยเนาะ เออ จาวบ้านจาวเมืองเหย ก้อยอู้ก้อยจ๋ากั๋นก้า มีหยังก็ก้อยอู้ก้อยจ๋ากั๋นนะ มีหยังก้อยอู้ก้อยจ๋ากั๋นนะ จะไปเยียะอั้น ลูกเฮาหื้อตานก็เป๋นดีแล้วลอ จะไปว่าหื้อลูกเฮาอย่างอั้น ลูกหมาก็หมาฮัก ลูกคนก็คนฮักแหน่ บ่ได้ อย่างใดพระองค์จะต้องก๋ำจัดเวสสันดรหื้อป๊นไปจากนี่ จะหื้อเฮาไล่ลูกไปไหน ลูกเฮาตึงคน เออ จะหื้อเฮาไล่ลูกเฮาอะ ปุ้น หื้อไปอยู่เขาวงกตปุ้น ไล่ไปอยู่เขาวงกตปุ้น เออ ถ้าพระองค์บ่ไล่ หมู่เฮาเขาจะประท้วงและจะฆ่าตึงหมดอะ ตึงพระเจ้าสนใจ พระนางผุสดี พระเวสสันดร นางมัทรี เจ้าจารี น้องกัณหา บ่ไหวอะ ละอ่อนละแอ่น จะฆ่าหมด ยามนั้นเจ้าจารีได้ยินอย่างอั้นก็ไห้ กัณหา กัณหา นางกัณหาก็นึกว่าเจ้าจารีโดนไม้แส้ ใผตี๋เจ้าปี้ ใผตี๋เจ้าปี้ ใผบ่ได้ตี๋ บ่าเดี่ยวนี้จาวบ้านจาวเมืองโกลาหล เพราะป้อหื้อตานจ๊าง เขาโขด บ่าเดี่ยวนี้เขาจะไล่ป้อเฮาหนีละ เจ้าจารีด้วยภาษา ด้วยความไร้เดียงสาเนาะ ทีนี้ก็ปรากฏว่า โอ้ จาวบ้านจาวเมืองประท้วงกั๋น พระเจ้าสนใจก็เลยบอกว่า เอาอย่างอี้ดีกว่า เปื้อความสงบสุขของบ้านเมือง จะหื้อเฮาไล่ลูกเฮา เฮาก็จะทำต๋ามนั้น ถ้าเฮาบ่ทำ จาวบ้านจาวเมืองก็จะประท้วงเฮาแถมละ เอ้า เฮาจะหื้อลูกเฮาอยู่คืนนึ่ง วันพูกเฮาจะหื้อลูกเฮาไป ปอใจ๋กั๋นก่อ ปอใจ๋พระเจ้าข้า ปอใจ๋เพคะ หมู่เฮาสลายตั๋ว เฮ่ เฮ่ ง่ะ ยังมีหน้ามาเฮ่ เฮ่อยู่นะ เออ ศรัทธาญาติโยม มีหน้ามาเฮ่ เฮ่ สลายตั๋วปากั๋นปิ๊กบ้านปิ๊กจอง เออ ต๋ายละ พระเจ้าสนใจก็เลยใจ๊นายนักก๋านผู้ฉลาด บอกว่านายนักก๋านเหย ขอไปบอกหื้อลูกเฮากำ ว่าเฮาจ๋ำเป๋นต้องเนรเทศ เฮาจ๋ำเป๋นต้องไล่ลูกเฮาไปอยู่เขาวงกต ขอต้านไปบอกกำเน่อวะ ทีนี้นายนักก๋านผู้ฉลาดก็ไปสู่สำนักพระเวสสันดร ยามนั้นพระเวสสันดรก่ำลังหื้อตานอยู่ ขอเดชะพระยามิพลเกล้า เกิดเรื่องใหญ่แล้วพระเจ้าข้า เกิดเรื่องใหญ่แล้วพระเจ้าข้า เออ พระเวสสันดรก็หยุดยั้ง ถามว่านายนักก๋านผู้ฉลาด บ่าเดี่ยวนี้เกิดเรื่องใหญ่อะหยัง ใผเป๋นหยัง เสด็จป้อหรือว่าเสด็จแม่ หรือว่านางมัทรี หรือว่าจารีกัณหา เกิดเรื่องหยัง เกิดเรื่องใหญ่แล้วพระเจ้าข้า ก็เกิดเรื่องหยังอ่ะ บ่าเดี่ยวนี้นะ มีคำสั่งด่วนจากพระเจ้าเหนือหัวใหญ่ พระเจ้าเหนือหัวใหญ่ก็คือพระเจ้าสนใจ มีหยังเสด็จป้อว่าจาใด บ่าเดี่ยวนี้มีคำสั่งว่า ขอหื้อไล่พระองค์หนีไปไก๋จากเมืองนี้พระเจ้าข้า หา เออ แล้วไล่เฮาเรื่องอะหยัง เนี่ย พระเวสสันดรถาม ไล่เฮาเรื่องหยัง บ่า ก็เพราะว่าพระองค์หื้อตานจ๊างแก่จาวกลิงกราช จาวเมืองบ่ปอใจ๋โขด บ่าเดี่ยวนี้ไปประท้วงเสด็จป้อ ไปประท้วงเจ้าเหนือหัวใหญ่ หื้อทรงขับไล่พระองค์ หื้อหนีไปจากบ้านจากเมืองไป ไปอยู่เขาวงกตปู๊น อ้าว เป๋นว่าเรื่องนี้เองเหรอ เอาได้ก่ะ จาวบ้านจาวเมืองขับไล่เฮา เสด็จป้อก็บ่ฟังเหตุฟังผล ไล่แม้กระทั่งลูกตั๋วเก่า เอา ไปก็ไป วันพูกนี้ต้านไปจัดเน่อ อย่างละ 700 เฮาจะหื้อตานครั้งสุดท้าย เฮาจะหื้อตาน งัว 700 ควาย 700 คนใจ๊แม่ญิง 700 คนใจ๊ป้อจาย 700 แก้วแหวนแสนสิ่ง รถรางอย่างต่างๆ อย่างละ 700 เฮาจะหื้อตานวันพูก แล้วก็ข้าวน้ำโภชนะอาหาร อย่างละ 700 ตั้งโฮงตานไว้เลย บ่อั้น เฮาจะหื้อตาน แล้วเฮาจะไปวันฮือเมื่อเจ๊า โอเค โอเค พระเจ้าข้า นี่ แล้วก็ พระเวสสันดรก็ไปหานางมัทรี บอกว่า มัทรีเหย เข้าของอันใดตี้นางได้แต่บ้านนางมานะ ฮักษาไว้เน่อ ฮักษาไว้ หมั่นเอาทำบุญเตตานไปพ่อง เอาไว้เป๋นปู้นเป๋นส่วน เอาไว้เป๋นปู้นเป๋นส่วนเน่อ อันใดตี้มันปอตานได้ก็ตาน อันใดตี้ฝังไว้ก็ฝังเหีย อันใดตี้ควรตี้จะบริจาคหื้อเปิ้นก็หื้อไป จะไปจี้ไปขางเน่อ มัทรีเน่อ ว่า แล้วก็ขอนางจงฮักลูกนะ ลูกผิดนิดผิดหน่อยจะไปตี๋ จะไปด่าไปตี๋เน่อ หื้อมัทรีหมั่นทำบุญไป แล้วก็ฮักลูกฮักเต้าเฮานะ ฮ่ำพรรณนา พระเวสสันดรฮ่ำพรรณนา ยามนั้นนางมัทรีก็ว่า เสด็จปี้เพคะ กำนี้หม่อมฉันบ่เกยได้ยินกำเตื้อ เป๋นอย่างใดว่าวันนี้เสด็จปี้หยังมาอู้อย่างอี้ มีอะหยังกาเพคะ บอกหื้อหม่อมฉันหน่อยลอเพคะ ก็คือจาวบ้านจาวเมืองเนี่ยเปิ้นเกลียดปี้ เพราะว่าปี้หื้อจ๊างเป๋นตาน จาวเมืองโขดไปประท้วงเสด็จป้อ เสด็จป้อซ้ำบ่ฟัง ไล่ลูกตั๋วเก่าหนี บ่าเดี่ยวนี้ปี้จะไปบวชเป๋นฤๅษี ปี้จะไปอยู่เขาวงกต ปี้ก็จึงฝากน้องจ้วยเลี้ยงลูกกำเน่อ ลูกก่ำลังน่าฮักน่าจัง ผิดนิดผิดหน่อยจะไปตี๋เน่อ อ๋อ ตี๋หัวฟากก็สนั่นหัวฝา ตี๋หัวหมาก็สนั่นหัวเจ้า เมื่อเปิ้นไล่เสด็จปี้ เมื่อเสด็จปี้จะไปบวชเป๋นฤๅษี หม่อมฉันมัทรีก็จะไปเพคะ อ้าว เปิ้นไล่ปี้เพนา เปิ้นบ่ใจ้ไล่น้องนะ ไล่เสด็จปี้ก็เหมือนไล่หม่อมฉัน ขนาดลูกตั๋วเก่ายังไล่ ถ้าเมินเข้าเมินเข้าเปิ้นโขดหยังเสด็จป้อก็จะต้องไล่หม่อมฉัน ฉะนั้นหม่อมฉันจะไป เสด็จปี้จะไปกิ๋นก๋วยกิ๋นมัน หม่อมฉันก็จะไป จะไปกิ๋นดินกิ๋นทราย หม่อมฉันก็จะไป เสด็จปี้จะไปเขาวงกต หม่อมฉันก็จะไปเขาวงกต เพราะว่าหม่อมฉันก็เมื่อเป๋นละอ่อนก็ยังตันได้ไปหันพ่องอยู่ สัตว์วอกก้างนางนี งัวเถื่อนควายเถื่อน สัตว์สิงสารสัตว์ ป่าไม้เขาวงกต หม่อมฉันก็ยังเกยไปหันพ่อง บ่เป๋นหยัง หม่อมฉันจะไปเปื้อหาลูกไม้หัวมันมาถวายเสด็จปี้และลูก แล้วลูกเฮาลอ ลูกเฮาหม่อมฉันจะเอาไปเพคะ ด้วยประก๋านฉันใดหม่อมฉันจะเอาไป เปิ้นไล่ปี้เพนา ไล่เสด็จปี้ก็คือไล่หม่อมฉัน ไล่หม่อมฉันก็คือไล่เสด็จปี้ เสด็จปี้ไปหม่อมฉันต้องไปเพคะ เป๋นจะใดหม่อมฉันต้องไป มาเถิงตั๊นนี้ธรรมผูกนี้ก็จบลง ศรัทธาญาติโยม ธรรมหิมพานต์เน่อ หิมพานต์กัณฑ์ตี้สอง สำหรับจะต๋าผู้ตี้เกิดปี๋ฉลูเปิ้งงัวเน่อ จบลงแล้วเน่อ ศรัทธาญาติโยม เฮาไว้ฟังกั๋นผูกหน้าเนาะ ถ้าว่าวันอังคารหน้าได้มาก็จะเป๋นตานขันธ์วรรณประเวทเรียงลำดับกั๋นไปเนาะ เอาละ ก็ขออนุโมทนาบุญกับศรัทธาญาติโยมตี้ฮับเป๋นเจ้าภาพกั๋นเตสน์นี้นะ เนาะ บ่ว่าป้อสมศักดิ์แม่ศรีเพ็ญก็ดี ทุกท่านก็ขอหื้อได้มีความสุขความเจริญเน่อ เคราะห์ภัยไข้เจ็บ เคราะห์เกณฑ์เวรภัยอย่าได้มาใก้เน่อ หื้อได้อยู่ดีมีสุขนั้นจุ่งจักมี นิฏฐิตัง ขียาสัง วรรณนาวิเศษจา ห้องเหตุธรรมเตสน์เตสนา เนื้อมหาจาติเวสสันตรจาตกะ เวสสันดรชาดกกัณฑ์ตี้สอง จื้อว่ากัณฑ์หิมพานต์ อันประดับประดาด้วยคาถาได้ 134 พระคาถา ธรรมกัณฑ์นี้นาเป๋นจะต๋าของผู้ตี้เกิดปี๋งัว ก็บังคมสมเร็จเสด็จ สาธุ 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 อ้าว ก็ได้นำเอาธรรมมาเตสน์ แหมละเน่อ งวดแล้วนี่ก็ตัสปอนเนาะ งวดตี้สองก็หิมพานต์ เออ เอาละ ก็จะได้เตสน์หื้อกับศรัทธาญาติโยมตังหลายได้ฟังกั๋นแล้วเนาะ เอาไว้รอบหน้าก็ได้มาเมื่อใดก็จะมาเตสน์แท่ง เตสน์แท่งไปแถมเนาะ รับรองว่าม่วนนะ เออ ช่วงใก้เดือนยี่เป็งก็มีก๋านตั้งธรรมมหาชาติ อันนี้ก็เป๋นก๋านเล่าหื้อศรัทธาญาติโยมตังหลายฟัง เล่าแบบละเอียดถี่ยิบ เล่าหื้อศรัทธาญาติโยมตังหลายฟัง เออเนาะ ก็หื้อศรัทธาญาติโยมเฮาได้ฟังกั๋น ธรรมจบแล้วก็สุมาแก้วตังสามกั๋นเนาะ แล้วก็หื้อปอนเนาะ ถ้าตันก็จะเปิดสายเน่อ บ่าเดี่ยวนี้ 4 โมงกับ 43 นาที ก็หวังว่าคงจะตันอยู่ แล้วก็อาตมาจะต่อแถมชั่วโมงเกิ่งเน่อ หลัง 6 โมง หลัง 6 โมงไป อาตมาจะต่อแถมชั่วโมงเกิ่งไปเถิง 2 ทุ่มเนาะ อ้าว สุมาแก้วตังสามก่อนเน่อ โย สันนิสิโน วะระโพธิมูเล มะรัง สะเสนัง มะหันติง วิจโย สัมโพธิมะกัญจิง วะ อะนันตัญญะรันโน โย โลกุตตะโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง สาธุ สาธุ โอกาสะ ภันเต ข้าแต่พระติทะไรรัตนผานแผ้ว พระแก้วเจ้าตังสามประก๋าน และพระปัญจแก้วเจ้าห้าจ๋ำพวก อันมีสรีสัพพัญญูพระพุทธเจ้าต๋นเป๋นเก๊าเป๋นประธานนะ แก้วตังสามจุแห่งจุตี้นบน้อมกลี้ปู๋จา ภะคะวา อันว่าคุณพระพุทธเจ้ามี 56 คุณพระธรรมเจ้ามี 38 นบน้อมแขวดใส่เกล้า คุณพระสังฆเจ้ามี 14 นบน้อมกลี้ปู๋จัง คุณพระวิหารัง มี 80,000 ยกย้อยื่น 4,000 ดวง นบปันปวง ตังพระบาท ตังพระธาตุเจ้าเจดีย์ ตังเก๊าไม้สะหลีมหาโพธิ์ ผู้ข้าตังหลาย จักขอสุมาลาโต้ษ ขอพระแก้วเจ้าตังสามโปรดได้โผดคุณนา บัดนี้หมายมี มูลศรัทธาผู้ข้าตังหลายได้มาหื้อตานฮักษาศีลภาวนา ได้ฟังธรรมเตสนา ก็เป๋นก๋านบัวระมวลดี แล้วจักขออำลากาดแก้ว ปิ๊กเมือสู่เคหา จึงมีมันธุบุปผาราชาดวงดอกเข้าตอกพร้อมเตียนงามมา ปานนาเป๋นสามโกฏากปัทมาวิภาคในเบื้องต้นหัวตี้ ผู้ข้าจักขอสุมา ยังพระมุนีไพโพธิ์จงหื้อ กับก๋ายป๊นจากโต้ษโตสา ส่วนทุติยาวิภาคโกฏากอันถ้วนสอง ผู้ข้าปองแต่งไว้ยกยื่นให้ทูลตำ เปื้อจักมาขอสุมายังพระธรรมอันหอมหื่นอันได้ 84,000 ขันธ์นะ ส่วนตติยาการวิภาคโกฏากอันถ้วนสาม ผู้ข้าจักขอสุมา ยังพระสังฆะผู้มีศีลวิริยะงามบ่เศร้า คือพระสังฆะเจ้ามากมีมวล บางเตื้อผู้ข้าได้ผิดผวนโดยก๋ายะวจีมโนหมิ่นสันนะ มีใจ๋บ่เตี้ยงมั่นกึ๊ดสอดด้านผิดไป หลอนว่าได้หลงใหลบ่ตันได้สังเกต ได้ลาละเมิดยามเดียวยามเมื่อนั่งนอนยืนเตียวคู้เหยียด กั๋วว่ามันจะผิดระเบียบกองธรรม หลอนว่าได้ลูบกำบีบนวด ยามเมื่อมันเจ็บปวดก๋ายาเกศา โลมาละลนได้ปากโป๊นเสียงดัง ได้ผิดผวนด้วยวจีกรรมกำปาก หลอนว่าได้กล่าวกำหยาบจ๊าเหลวไหล บางเตื้อได้จามจามไอไอ อะฮืออะแฮม โขกโขกขากขาก บ้วนน้ำหมากขากน้ำลาย ได้ข้ามก๋ายยกย่ำขึ้นตี้ต่ำและเตียวสูง ด้วยอิริยาบถะตังสี่อันบ่ฮู้แจ้งถี่เป๋นประมาณ ประก๋านนึ่ง หลอนว่าผู้ข้าตังหลาย ได้นั่งยืนนอนเตียวเหนือพระวิหารและข่วงเกี้ยว บ่ตันได้เผียวกวาดแล้วลวดลาหนี ผู้ข้าก็กั๋วว่ามารนะ จักบ่ดีไปไปนา ผู้ข้าตังหลายก็เลยจะขอสูมา บางเตื้อได้มีใจ๋อาลัยหาปางปาด โดยมีใจ๋กึ๊ดเติงหาฆราวาสเขหา หลอนได้ฟู่จ๋าอู้อวนกำอันเล่นม่วนกวนธรรม ก็กั๋วว่าจักเป๋นวจีกรรมกำปากแต๊ดีหลี บางเตื้อได้สูบบุหรี่อมเมียงหมาก ถมน้ำลายบากตำลงในเขตโขงอันวิเศษ ก็นับว่าเป๋นเหตุประมาตา หลอนได้กล่าวกำมุสาล่อยเล่นใจ๋ตื่นเต้นก๋างประชุมชน ยามเมื่อได้กระทำกุศลบุญใหญ่ ก๋ายะวจีมโนไปบ่ตันหอม หลอนว่ามีจิตใจ๋จ๋อนแตกตื่น ได้เอาเรื่องอื่นๆ มาอู้กั๋น เสียงมินั้นก้าแก่น อันกั๋วว่ามันจะบ่ถูกแม่นกองธรรม ก็ขออย่าได้เป๋นโตสนากรรมโต้ษใหญ่ไป ไขว่ขวางมักกะตาง นิวรณ์วางโต้ษตอง หื้อกลับก๋ายเป๋นแห่งห้องอโหสิกรรม ขออย่าหื้อเป๋นนิวรณ์ธรรม กรรมจักเป๋นบาป อันจักหามลาภคืนสู่จั๊นฟ้า และอมตะมหาเนรปาน แก่ผู้ข้าตังหลาย จุผู้จุคน จุใหญ่น้อยจายญิง ผู้ข้าจักขอสุมายังพระพุทธ พระธรรม พระสังฆเจ้า ศรัทธาผู้ข้าหนุ่มเฒ่าตังหลายนั้นเล่า จักขอก้มเกล้ากราบสุมานั้น จุ่งจักมีเตี้ยงแต๊ดีหลี กายกัมมัง วาจากัมมัง มโนกัมมัง สัญจิจโตสัง อสัญจิจโตสัง อตีตโตสัง ปัจจุปปันนโตสัง อนาคตโตสัง สัพพังโตสัง ขมันตุโน เอาละเนาะ ได้สุมาเกี้ยวตังสามเป๋นตี้เรียบร้อย เตื้อได้กิ๋นก่อนตานลูน เตื้อก็ได้ด่าตี๋เด็กอ่อน เขาจั่งมาลู่อืดอ้อนกวนกิ๋น ข้ามตี้ต่ำ เตียวตี้สูง อย่างใดก็สุมาเกี้ยวตังสาม บ่หื้อได้เป๋นบาปเป๋นกรรมเน่อ บ่หื้อได้เป๋นบาปเป๋นกรรม เอา ถ้าจะเปิดสายบ่ตันละ ศรัทธาญาติโยม วันนี้นะ เพราะว่าสาระธรรม ธรรมมันยาวเนาะ หิมพานต์ เอ้า ไหนก็ไหนละ บ่เปิดก็บ่เปิด ศรัทธาญาติโยมจะไปว่ากั๋นเน่อ มันบ่ใจ้หยังนะ เพราะมันเล่าไปเล่ามามันติดลมแต๊ เปื้อสุมาเกี้ยวตังสาม เปื้อหยังแล้ว เหลือเวลาแถม 7-8 นาที เปิด มันเสียเวลา มันได้อู้น้อย จาวบ้านมันก็บ่เลี้ยวแหมเมาะ บ่เปิดนะเนาะ บึกก็มาเปิดเพ่เน่อ ช่วงตี้สามเพ่เน่อ ช่วงตี้สามเพ่เน่อ สุมา สุมาเน่อ เอาศรัทธาญาติโยมมาประเคน ป้อสมศักดิ์แม่ศรีเพญมาประเคน โอ้ อันนี้อะไรเนี่ย สวดอุกปุกเนี่ย มันสวดอุกปุกเนี่ย อะไรเนี่ย มะเขือเหรอ โอ้ มันทำไมมันถึงสวดอุกปุก ทำไมมันถึงสวดอุกปุกเนี่ย มา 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 โอ้ เดี๋ยว เดี๋ยว โอ้ โอ้ มาแล้ว เดี๋ยวก่อนเน่อ บ่ฮับเตื้อ บ่ฮับเตื้อ วางก่อน บ่เถิงเวลาเตื้อ เอ้า มา ป้อสมศักดิ์แม่ศรีเพญประเคน เอาประเคนเลย เอาป้อน้อยเจิญแม่จันนวลมา นายเทิดพงษ์ พัดพงษ์ อึ๊บ อึ๊บ ปิด ปิด บ่ต้องเปิดสายนะ โอ้ย แหะ เจเจ มันบ่เข้าใจ๋น่ะ ก็บอกว่าบ่ต้องเปิด ก็คือบ่ต้องเปิด เจ้าเฮ้ย เออ กติกาก็ต้องเป๋นกติกา บ่ต้องเปิด เพราะว่าเจ้นใดบ่บอกว่าเปิดสายอี้ เอ้า มา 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 ยกขึ้น ยกขึ้น ยก โอ้ เดี๋ยว เดี๋ยว นี่จะตก จะตก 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 อ้าว อ้าว ประเคนเรียบร้อย เกียมน้ำหยาดเน่อ ยะถา วาริวหา ปูรา ปริปูเรนติ สาครัง เอวะเมวะ อิโต ทินัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปะนะระโส ยะถา มะณิ โชติระโส ยะถา อะยัญจะ โข ทักขิณา ทินนา สังคัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายัสสะ ฐานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะปูจา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ จายะสิทธิธานัง จายะลาภัง โสตถี ภะกะยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สัตตะวัสสา จะ อายู จะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัพพะธัมมานุภาเวนะ สัพพะสังฆานุภาเวนะ สัทธา โสตถิง ภะวันตุ เต สาธุ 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 เอาละ ศรัทธาญาติโยมเหย วันนี้ก็มาแล้วเน่อ ตะวานี้ก็ อาตมาภาพก็ขอขอบคุณ อนุโมทนาตี้ศรัทธาญาติโยมได้ไปตี้วัดหนองเหียงเนาะ ตะวานี้นะ โอ้ ศรัทธาญาติโยมก็ไปกั๋นนักไปกั๋นหลาย โดยเฉพาะกลุ่มธรรมะ กลุ่มเปิ้นฮ้องว่ากลุ่มธรรมะรักษา แม่ศรีธร แม่เสาวลักษณ์ มาจากชัยปราการ เปิ้นก็มาถวายตานฮ่วมกฐิน ป้ออ้ายแม่น้อย หีบทอง อำเภอแม่ริม จังหวัดเจียงใหม่ ก็ได้ปะกั๋น ป้ออ้ายแม่น้อยนะ ก็ได้ปะกั๋นเน่อ แล้วก็บอกหื้อปี้พิสมัยเรียบร้อยเน่อ บอกหื้อปี้ไหมเรียบร้อยแล้ว สำหรับว่าเปิ้นฝากความกึ๊ดเติงหาปี้ไหม เออ ก็บอกหื้อเปิ้น ฝากเปิ้นตะคืนละเน่อ มอบหื้อเปิ้นตะคืนละ แล้วก็ใหม่มณฑาทิพย์ ตุ๊ปี้วันใหม่ เปิ้นก็ฝากมาว่า โอ้ งานนี้มีก๋านขาดตกบกพร่องไปอย่างใด ได้ตั๊กก็ดี บ่ได้ตั๊กก็ดี ศรัทธาญาติโยม บางเตื้อก็ได้กิ๋น ศรัทธาญาติโยมอาจจะได้กิ๋นกา อาจจะบ่ได้กิ๋นกา เลี้ยงบ่เหลือเกือบ่อิ่ม สุมาอภัยเน่อ ตุ๊ปี้วันใหม่ว่านะ เตื้อ ป้อหลวงเชษฐ์นี่เนาะ เตื้อก็เลี้ยงบ่ตันเหลือเกือบ่ตันอิ่ม สุมาตวยเน่อ เตื้อก็ได้ตั๊กคนนั้น ตั๊กคนนั้นก็ยังคนนั้น ตั๊กคนนั้นก็ยังคนนี้ อาจจะบ่ได้ตั๊กได้จ๋าได้ทั่วกั๋น สุมาอภัยตวยเน่อวะ ตุ๊ปี้วันใหม่ ป้อหลวง ป้ออาจ๋ารย์ ป้อหลวงทรง ตึงป้ออาจ๋ารย์ เปิ้นมีป้ออาจ๋ารย์ใหม่แหมคนเนาะ ตึงป้ออาจ๋ารย์ใหม่ ป้ออาจ๋ารย์เก่าเปิ้นนั้นนะ ป้ออาจ๋ารย์เก่าก็คือป้อหนานทรง ป้อหนานกระดิ่งทองเนาะ ป้ออาจ๋ารย์ใหม่ แล้วก็ปี้หนานเฮาเนี่ยนะ ปี้หนานเฮาก็ ปี้หนานเฮานี่เปิ้นก็เป๋น ปู่อาจ๋ารย์กิตติมศักดิ์เนาะ ปี้หนานทรง บ่าเดี่ยวนี้เปิ้นเป๋นบ่าวแล้วเหรอ เปิ้นเป๋นบ่าวแล้ว ฮ้องเปิ้นปี้หนานเนี่ยเนาะ เปิ้นเป๋นบ่าว สุมาเน่อ ไปเป๋นบาปเป๋นกรรมกับลูกกับหลานเน่อ ป้อหนานเน่อ แล้วก็งานตี้ แถมวันนึ่งก็เป๋นงานตี้ปากตางเจริญ งานปากตางเจริญก็เหมือนกั๋น ต้านบิ๊กบอสเฮาก็ว่า เออ เตื้อเลี้ยงบ่เหลือเกือบ่อิ่มได้ตั๊ก บ่ตันได้อู้ได้จ๋า ศรัทธาญาติโยมก็จะไปว่ากั๋นเน่อ อันขอสุมาอภัยในความบ่สะดวกตวย เอาไว้ปะกั๋นปู้นเน่อวะ งานสวดอิติปิโส 108 อันนั้นมาเต๊อะ จะมาเต้าใดก็มา มากิ๋นมานอนกั๋นเพ่ จากปากตางเจริญก็ไปวัดปากตางสามัคคี ไป ไปใส่บาตรญาติปกกั๋นตี้ปากตางสามัคคีแถม ในเมื่อคืนนั้นเปิ้นก็จะนิมนต์พระสังฆเจ้าจากปากตางสามัคคีมาปากตางเจริญ เรียบร้อยจากสวดอิติปิโส 108 จากปากตางเจริญปิ๊กไปปากตางสามัคคี ดู ศรัทธาญาติโยมว่า ก๋านงานก็นักนะ อ่ะ มาเถิงนี่ก็หมดเวลา บ่ได้วางสายอีกสักกำเน่อ ศรัทธาญาติโยม เพราะว่าเวลามันหมด สุมา อี่ป้ออี่แม่ตี้เปิ้นตะกี้นะ สุมาแม่เพนเน่อ แม่เพนขาวเตี้ยเปิ้นจะโทรมาตะกี้ สุมาเต๊อะ มันบ่ได้เถิงกติกา ปอนบ่ได้ปานเตื้อ แล้วก็เวลามันน้อยตวย ถ้าเปิดสายก็จะแบบ ยะ จี้ล่น จี้ล่น และศรัทธาญาติโยมก็เดือดเถิงอาตมามาจี้ล่น ก็พ่องจะอู้ ยะ โดยเฉพาะอย่างบางเตื้อญาติโยมก็จะอู้ เอ้ย อี่แม่บ่ได้ อี่แม่ใค่หยังไอ้ มันบ่ได้อู้ละ อาตมาก็ต้องจี้ล่น จี้ล่น อ่ะ นะ สุมาอภัยเน่อ บ่ได้เปิดสายจะไปว่ากั๋นเน่อ เอาละ อาตมาย้างไป 1 ชั่วโมง กำเดียว 6 โมงปะอาตมาใหม่เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง